ฮู้ สิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ มีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ก่อนจะหมดปี๋เก่านี้ หื้อปากั๋นปราศจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์เมื่อหลับบ่ตื่น เมื่อจื้นบ่ฝัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์ได้อู้ได้จ๋า ขอหื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ ในปี๋ใหม่นี้ทุกท่านทุกคนได้เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปู่ย่า ต๋ายาย ศรัทธาสันนิบาตต้านเข้าตังหลาย ตี้ตื่นแล้วได้ไหว้พระ เปื้อหื้อเป๋นสิริมงคล ในเจ๊าวันนี้ต่อไปเน่อ ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลง อะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้าพระธรรมพระสงฆ์ เป๋นสิริมงคลกับตั๋วกับครอบครัวกับก๋านกับงานแล้ว แล้วตั้งอกตั้งใจ๋ฟังน้ำธรรมกำสอน ตี้คนโบราณเปิ้นว่า เสียงก๊องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เสียงสามอย่างนี้เป๋นเสียงตี้เป๋นสิริมงคล ถ้าก๊องก๋องดังขึ้นแสดงว่าจะมีกิ๋น จะมีตาน จะมีทำบุญ หื้อเป๋นปัจจัยในภพนี้และภพหน้า เสียงมองต่ำเข้า แสดงว่าข้าวในหล่องมีอยู่ มีกิ๋นอยู่ บ่อดบ่อยากบ่กั้น เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นมงคล ธรรมสวนามัย เกิดบุญเกิดจากก๋านฟังธรรม บุญเกิดจากก๋านปฏิบัติธรรม จุดประสงค์ตี้เฮาฟังธรรมปฏิบัติธรรมนั้นเปื้อต้องก๋านความสุข พระพุทธเจ้าเตสน์ธรรมสอนธรรมไว้ ทุกบททุกบาทปรารถนาหื้อคนมีความสุขทั้งนั้น ถ้าสามารถฟังได้ปฏิบัติได้ ถ้าบ่สามารถฟัง ถ้าบ่สามารถปฏิบัติ ก็จะบ่เกิดความสุข จะตุ๊กข์เต๊าต๋าย เพราะว่าบ่ได้เอาธรรมะมาเกิดมาเกิ้งมาปฏิบัติ กึ๊ดหาคนต๋ายก็กึ๊ดอยู่หั้นนะ บ่ฮู้จะแล้วสักเตื้อ ก็เป๋นความตุ๊กข์ วิธีบ่หื้อตุ๊กข์นั้นก็คือบ่ต้องกึ๊ดมาแล้ว กึ๊ดเต้าใดอู้เต้าใดมันก็บ่คืนมาละ กึ๊ดหาเงินหาคำตี้เขายืมไป ไปตวยเอามาเมื่อใดก็บ่ได้ เสียเงินยังบ่ปอ เสียอกเสียใจ๋ตวยแถม เครียดตวยแถม สารพัดอย่างกึ๊ดตวยแถม เสียตึงของ เสียตึงจิตตึงใจ๋ เลยเป๋นบ้าเป๋นวอไปเหียก็มี เพราะคนเฮาเอาจริงเอาจังต่อชีวิตล้ำไป ตี้เขาฮ้องเพลงว่า คนเรานี่มันไม่แน่ เปลี่ยนแปลงเหมือนดั่งกังหัน วันนี้เฮาฮักกั๋น วันพูกผุนผัน ไปต๋ายนอนท้องป่อง เพราะนั้นเอาจริงเอาจังแต๊ก็บ่ได้ บ่เอาจริงบ่เอาจังแต๊ก็บ่ได้ ฮู้จักสร้างฮู้จักแก้มัน เอาอะหยังมาแก้ก็คือเอาธรรมะนี่เอง วันนี้จะได้นำเอากำบ่าเก่ามาเล่าหื้อปี้น้องปู่ป้าน้าอาตังหลายฟัง โดยกำตี้ว่า หน่วยนักหนักกิ่ง กำกึ๊ดยิ่งหนักใจ๋ คนตี้เยียะอะหยังนักๆ กำเดียวพร้อมกั๋นหลายอย่าง ถ้าทำกิจนั้นบ่ตันใจ๋ ย่อมเสียหาย หรือล้มละลายก็ได้ คนตี้กึ๊ดในสิ่งตี้ใหญ่มากเกินก๋ำลัง ลงทุนมากเกินไป ทำหื้อจิตกึ๊ดมากจ๋นหนักใจ๋ กิ๋นบ่ได้นอนบ่หลับ คือหมายความว่า ต้นไม้ใด มันดก มันหน่วยนักล้ำไป บ่ได้กิ๋นเป๋นแต๊เป๋นว่า มันหนัก กิ่งมันหนัก มันลู่อาหารกั๋น แล้วบางทีก็หักลงไปเลย ยังบ่ตันใหญ่เต๋มตี้เตื้อ บ่สุกเต๋มตี้เตื้อ หน่วยนักหัก หักกิ่ง คนเฮากึ๊ดนักล้ำไป ก็ทำหื้อเกิดความตุ๊กข์ดังตี้ได้เสนอมาตะกี้ว่า เยียะอะหยังพร้อมๆ กั๋น ก๊าขายก็ดีก๊าขาย ทำสวนก็ดีทำ ตังงานราชก๋านก็ดีทำ กั๋วบ่ปอใจ๊ปอจ่าย ออกเงินหื้อเปิ้นกู้แถม พร้อมกั๋นกู้อย่าง เอาหมูมาเลี้ยง เอาไก่มาเลี้ยงแถม วุ่นวะวุ่นวายไปหมด คนคนเดียว กึ๊ดนักล้ำไปก็หนักอกหนักใจ๋ นอนมือก่ายหน้าผาก บ่ฮู้จะแล้วสักเตื้อ คนตี้บ่กึ๊ดนัก ขนพดพดพด นอนหลับสบาย เถิงเวลาตื่นก็ตื่น อันนี้กำโบราณกำนี้ เปิ้นแป๋งมาหื้อว่าคนเฮาเนี้ย หื้อผ่อธรรมชาติ หน่วยนักมันหนักกิ่งของมัน จะไปหนักอกหนักใจ๋ล้ำไป บ่าม่วงก็ดี ลำไยก็ดี ลองมันหน่วยเหียกู้ดอก บ่ได้กิ๋นสักแก่น ปองก็เลือกเอา เลือกเอา เลือกเอา ก็หน่วยสักปุ๊กไหนก็สักเก้าแก่น 10 แก่น แล้วมันก็แป๊ตั๋วมัน อย่างมะป๊าวนี่ก็เหมือนกั๋น มันเป๋นธรรมชาติของมัน เมื่อหน่วยมันนัก เมินเข้า เมินเข้า มันก็แห้งไป แห้งไปก็เบา มันบ่นัก บ่นักคอมัน มันมีความเบาของมันได้ คนเฮาก็คือธรรมชาติ จาติแป๋ว่าเกิด เกิดมาโดยธรรม มันเกิดมาคนเดียวมัน ไม้บางอย่างมีหนาม ไม้บางอย่างบ่มีหนาม มันปกป้องภัยธรรมชาติของมันได้ คนเฮาก็เปิ้นว่าอย่าไปกึ๊ดนัก ก่อนกึ๊ดหามันก็น้ำต๋าย้อย กึ๊ดนักล้ำไป กึ๊ดเข้า กึ๊ดเข้าก็ไห้ ของตี้มันเสียไปแล้ว โบราณเปิ้นว่าน้ำลายถ่มไปแล้ว จะปิ๊กมากิ๋นแถมมันยาก มันสกปรกไปแล้ว เมื่ออยู่ในปากนี่ก็ลืนมันเข้าได้ เมื่อมันถ่มออกไปแล้วก็ออกไปเหียแล้ว พยายามจัดสรรจีวิตหื้อมันถูกต้อง จะไปเอาไปสูนกั๋น เอาไปป่นกั๋น อันนี้เป๋นกำของโบราณเปิ้นขานไว้ ตุ๊ลุงนำมาเสนอ หื้อปี้น้องตังหลายได้ฮับฟัง หน่วยนักหนักกิ่ง กำกึ๊ดยิ่งหนักใจ๋ ก็กึ๊ดนักล้ำไปนั่นเอง วันนี้จะได้เอาธรรมในพระพุทธศาสนามาเสนอปี้น้องศรัทธานาบุญตังหลายได้ฟังเน่อ จะฮู้อย่างใดว่าคนใดเป๋นมิตร คนใดเป๋นศัตรู อันนี้เป๋นกำพยากรณ์นะ คนอย่างใดดีคบ คนอย่างใดบ่ดีคบ เมื่อเฮาทายนิสัยเขาเป๋นอย่างอี้แล้ว เปิ้นว่าหลีกเลี่ยงเหีย อย่าไปคบหาสมาคม กึ๊ดใจ๋ได้ก็เอามาเสนอปี้น้องตังหลายได้ฟังกู้เจ๊ากู้เจ๊าเนี่ย ฟังไปเต๊อะ คนใดมีนิสัยอย่างอี้นี่ก็ด้วยธรรมชาติ ด้วยมารยาทของเฮาก็คบเก่า อย่าไปหื้อมันเถิงเกาะเถิงแต๊เถิงแก๋น จะไปปฏิเสธเวย ก็พยายามหลีกเลี่ยงเตื้อน้อยเตื้อน้อย ความปรารถนาของคนตี้เป๋นศัตรูกั๋นนี่ มันจะมีอย่างอี้นะ นึ่ง ขอหื้อมันมีผิวพรรณซาม ขอหื้อมันมีผิวพรรณซาม คือมีเนื้อมีตั๋วเนี่ย สกปรกรกรุงรัง อาทิเช่น คนเป๋นศัตรูกั๋นเนี่ย ตี้เขาว่าเอาน้ำกรดสาดหน้ากั๋นอย่างหมู่เนี่ย เปิ้นย้างเหล้าละเข เปิ้นกิ๋นเหล้าแถมหมู่เนี่ย หื้อลักษณะผิวพรรณมันซาม เปิ้นย้างเหล้าแล้ว ย้างบุหรี่แล้ว ก็ควรจะอนุโมทนาตวยเปิ้น ไปซ้ำไปเติมเปิ้นแถม หมู่เนี้ยเรียกว่าเป๋นศัตรูกั๋น เถิงบ่แจ้งบ่ด่ากั๋นก็แสดงว่าเป๋นศัตรูกั๋น ขอหื้อมันมีผิวพรรณซาม ผิวบ่งาม ลักษณะบ่งาม เป๋นขี้กากขี้เสี้ยน ไอ้อย่างหมู่เนี้ยก้า ดำๆ แดงๆ อย่างหมู่เนี้ย ตี้เขาว่า หื้อมันผิวดำเหมือนหมิ่นหม้อ อ้าปากจะล่อเหมือนงาไซ ไปตางใดปอกกะดอ ปอกกะดอ คนโบราณเปิ้นว่ากั๋นอย่างอั้น ขอหื้อมีผิวพรรณซามเป๋นข้อนึ่ง สอง คนตี้ขอหื้อมันนอนเป๋นตุ๊กข์ บ่หื้อได้หลับดีนอนดี กระวนกระวายตลอดคืน นอนก็บ่ได้นอนดี มีหยังฮู้มาตั้งมาแตง หลับก็บ่ได้หลับดี หลับๆ ตื่นๆ นึ่ง ขอหื้อมีผิวพรรณซาม สอง ขอหื้อมันนอนเป๋นตุ๊กข์ เปิ้นว่า สุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน อันนี้เป๋นปอนของคนโบราณ อันนี้มันหื้อเป๋นตุ๊กข์ เมื่อกิ๋นก็หื้อเป๋นตุ๊กข์ นอนก็หื้อเป๋นตุ๊กข์ คนใดมีความปรารถนาอย่างอี้นี่บ่ใจ้มิตร เป๋นศัตรู ข้อตี้สาม ขอหื้อมันอย่ามีความเจริญ ตี้เขาว่า ฮิขึ้นศอก ลงวา ได้น้อยเดียว ลงจะเป๋นวาปู้น เป๋นคน เป๋นสาปเป๋นแจ้ง บ่หื้อได้เจริญอย่างสักอย่างนี้เต๊อะ อย่ามีความเจริญในด้านยศถาบรรดาศักดิ์ คนตี้สาปตี้แจ้งกั๋น หมู่นี้เป๋นศัตรู เหมือนกับฝ่ายค้าน บ่หื้อได้งอกได้เงยอย่างตี้ไหน มั่งมีศรีสุขก็จะค้นว่ารวยผิดปกติ ทั้งๆ ตี้ตั๋วบ่มีอำนาจหยังไปค้น อำนาจอยู่ตี้ตำรวจปู้น อยู่ตี้คนอื่นปู้น แต่ตั๋วองค์เองไปค้น คนชนิดนี้นี่เปิ้นฮ้องกั๋นว่าศัตรู บ่หื้อมีความเจริญ บ่หื้อมีโภคสมบัติ บ่หื้อมีข้าวมีของ บ่หื้อมียศถาบรรดาศักดิ์ ข้อตี้ห้าว่าบ่หื้อมี ข้อตี้สี่ว่าบ่หื้อมีโภคสมบัติ ข้อตี้ห้าว่าขอหื้อมันอย่ามียศ ข้อตี้หก ขอหื้อมันอย่ามีมิตร มิตรแก้วสหายคำ ข้อตี้เจ็ด ขอหื้อมันต๋ายไปตกมนรก ต๋ายห่าต๋ายโหง ลักษณะอย่างนี้ถ้าเกิดออกมาหันออกมานั่นคือศัตรู บ่ใจ้มิตร เปิ้นว่า ถ้าใครคนใด ใครฮู้ว่าคนใดเป๋นมิตรแต๊ๆ นี่ หื้อผ่ออย่างอี้เน่อ เป๋นน่าคบหาสมาคมน่ะ อันตี้ว่าตะกี้นั้นเป๋นศัตรู ลักษณะของผู้น่าคบหาสมาคมนี่ นึ่ง เป๋นนักปราชญ์ สอง มีปัญญา สาม พหุสูต สี่ เอาธุระเสมอ ห้า มีวัตรปฏิบัติ เป๋นอริยชน หก เป๋นสัตบุรุษ เจ็ด เป๋นผู้มีปัญญาดี จะได้ขอเมตต๋าเวลากับปี้น้องตังหลาย อธิบายเจ็ดข้อนี้ เป๋นคนตี้น่าคบหาสมาคมไปเต๊อะ ตึงบ่ผิดหวัง บ่เป๋นศัตรูกั๋นกำแล้ว ข้อตี้นึ่ง เป๋นนักปราชญ์ นักปราชญ์นี้คือคนตี้มีใจ๋สูง ใจ๋บ่ต่ำ มีเจตนาดีต่อเฮา ต่อใผทุกคน ใค่หื้อคนทุกคนน่ะเป๋นคนดีเหมือนกั๋นหมด บ่หื้อมีคนฮ้ายคนขาด มีเจตนาดี นักปราชญ์นี่เปรียบเหมือนกับป้อเหมือนกับแม่ ต้องก๋านหื้อลูกเป๋นคนดี ใจ๋สูง ฮักเต้าเดียวกั๋น ฮักลูกบ่าอ้ายเต้าใดก็ฮักลูกอี่หล้าเต้าอั้น ถ้าคนใดฮักลูกอี่หล้า บ่ฮักลูกบ่าอ้าย อันนั้นบ่ใจ้นักปราชญ์ ถ้าลูกอี่หล้ามีนี่มานี่ โอ้ มีหยังขนหื้อหมด กิ๋นแม่ กิ๋นแม่ ถ้าลูกบ่าอ้ายมานี่บิดหน้าหนีเหีย จังเมียบ่าอ้ายปู้น บ่ใจ้จังบ่าอ้าย จังเมียบ่าอ้าย จังเผียลูกปู้น อันนี้บ่ใจ้นักปราชญ์ ฮักบ่เต้ากั๋น แม่คนใดป้อคนใดเป๋นอย่างอี้ หื้อปรับปรุงนิสัยเหีย แล้วก็ลูกคนใดถ้าได้ป้อได้แม่อย่างอี้ ก็พึงว่าเป๋นกรรมของคนคนนั้น ฮักลูกบ่เต้ากั๋น นิสัยของบัณฑิตนักปราชญ์นี่เป๋นนิสัยตี้ควบคุมไปหมด แบ่งสรรปันส่วนหื้อฮู้ว่าอันใดเป๋นอันใด เปิ้นแบ่งคนเดียวเปิ้น คนใดควรจะหื้อกำแนะนำ ก็หื้อแนะนำไป คนใดบ่ควรแนะนำ เพราะว่าแนะนำไปแล้วมันเป๋นอันตราย ก็บ่ควรแนะนำ อันนี้เปิ้นว่านักปราชญ์บัณฑิต ผู้ฮู้ผู้หลวกผู้ฉลาด ปี้น้องศรัทธานาบุญตังหลายตี้ชอบฟังตุ๊เจ้าเตสน์ ในสถานีวิทยุต่างๆ ในสถานที่ต่างๆ อันเนี้ยแสดงว่าเป๋นคนผู้ใฝ่ความเจริญ ต้องก๋านความฮู้ความฉลาดจากเปิ้น จากเปิ้น บ่ว่าเป๋นตุ๊เจ้าต๋นใด พระนายต๋นใด เจ้าคุณพระครูต๋นใด ไปฟังเปิ้น อันนี้เปิ้นฮ้องว่า อันนี้เป๋นนักปราชญ์ ควรจะคบหาสมาคมกับเปิ้น ควรจะเข้าใก้เปิ้น ครูก็ดี ครูบาอาจ๋ารย์คนใดก็ดี ใผๆ ก็ดี ต๋ามบ้านต๋ามจองเนี่ย ฮักเสมอกั๋นเต้ากั๋น มีใจ๋สูง ใจ๋บ่ต่ำ บ่กึ๊ดต่ำ อันนี้เปิ้นฮ้องว่าเป๋นนักปราชญ์บัณฑิต บ่เข้าคนนั้น บ่ออกคนนี้ สอง พระมีปัญญา คือมีความฮู้ มีความฮู้นัก อันนี้ควรคบหาสมาคม เปื้อเฮาจ๋นอกจ๋นใจ๋มาจะได้เปิ้งปะอาศัยเปิ้น บ่หันแก่ตั๋ว บ่หันแก่ได้ มีปัญญา มีผญาปัญญาดี ควรไปมาหาสู่กับคนคนนี้ อันนี้แนะวิธีหื้อจีวิตเจริญ เพราะในศาสนานี้ต้องก๋านหื้อคนมีความเจริญ มีความสุข ทุกขโต ทุกขฐานัง เนี่ย เปิ้นบอกว่าให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตั๋ว เพราะฉะนั้นจะไปหื้อตุ๊กข์กับใผ หื้อสุขโต สุขฐานัง ให้สุขแก่ท่าน สุขนั้นจะถึงตั๋ว เปิ้นสอนหื้อเฮามีความสุข เฮาใค่มีความสุขก็หื้อความสุขกับเปิ้นก่อน เมื่อลูนปู๋นป๋ายมาเฮาก็จะได้ความสุข เฮาใค่ลูกเป๋นคนดี ป้อแม่ประพฤติตั๋วเป๋นคนดีเหียก่อน บ่กิ๋นเหล้าเมายาหื้อลูกได้หัน บ่ผิดบ่เถียงกั๋นหื้อลูกได้ยิน ลูกเต้าก็เก่งอกเก่งใจ๋ป้อแม่ หมู่นี้เป๋นต้น คันหันป้อแม่อิลุยฉุยแฉก ขี้เหล้าขี้ยา ขี้พายขี้หยัง ลูกเต้าก็จะเฮียนแบบว่าเป๋นคนดี เพราะมีคนหลายๆ คนว่าหื้อฟังกำป้อกำแม่ ฟังในตางตี้บ่ดี นึ่ง เป๋นนักปราชญ์ สอง มีปัญญา สาม เป๋นพหุสูต อันนี้มันเป๋นภาษาบาลี พหุสูต แปลว่าเป๋นคนเฮียนนัก ศึกษานัก ฟังก็ฟังแต่สิ่งตี้ดีๆ เฮียนก็เฮียนแต่สิ่งตี้ดีๆ มีสาระ มีประโยชน์ บางคนจ๋นปอย้างฟังเพลง ย้างผ่อเปิ้นเล่นละครในทีวี เซาะหาก้าธรรมะธัมโมมาใส่ตั๋ว เพราะฉะนั้นคบคนนี่คบคนตี้เฮียนนักๆ ศึกษานักๆ คนตี้บ่เฮียนนักนี่จะไปคบหาสมาคม มันจะเป๋นโต้ษกับตั๋วเอง พหุสูตนี่ศึกษามามาก พหุสัจจัญจะ สิบปัญจะ คบหาสมาคมกับคนตี้เฮียนนักๆ ฮู้นักๆ บางทีเฮาก็จะได้ความฮู้จากเปิ้นก็มี ข้อตี้สี่ เอาธุระเสมอ คือหมายความว่าเมื่อมีก๋านมีงานหยังจ้วยเสมอ อันนั้นควรคบหาสมาคม บ่ละบ่ทิ้ง เป๋นธุระ เป๋นจ้วยก๋านจ้วยงานเฮา อันนี้นำมาเสนอปี้น้องศรัทธานาบุญตังหลาย เปื้อเป๋นเครื่องประดับสติปัญญาปัญญา ข้อตี้ห้า มีวัตรปฏิบัติ เป๋นอริยชน คือเป๋นคนตี้ปฏิบัติดีปฏิบัติชอบ ผ่อบ่สกปรกบ่โสมม ผ้าผ่อนต้อนสบายหยัง ก๋านอยู่ก๋านกิ๋นสะอาดสะอ้าน ไว้เป๋นระเบียบเรียบร้อย เป๋นอริยชน อริยชน ข้อวัตรปฏิบัติดี อู้จ๋าก็ถูกต้อง บ่สกปรกโสมม บ่อู้หะ แล้วก็ข้อตี้หก เป๋นสัตบุรุษ บุรุษผู้ตี้มีความฮู้ความฉลาด เป๋นสัตบุรุษ เป๋นผู้ตี้มีความกึ๊ดสูง ใฝ่สูง บ่ใฝ่ต่ำ ข้อตี้เจ็ด มีปัญญาดี มีปัญญาดี คือปัญญานี่ ข้อตี้สองกับปัญญานี่มันคนละเรื่อง ปัญญาข้อตี้สองนั้นคือฮู้ ฮู้กู้อย่าง ทั้งดีทั้งบ่ดี แต่ปัญญาดีนี่คือปัญญาในตางตี้ดี มีสติ มีผญาปัญญาดี ตึงหมดนี้ฮ้องกั๋นว่า ลักษณะของผู้น่าคบหาสมาคม นึ่ง เป๋นนักปราชญ์ สอง มีปัญญา สาม เป๋นพหุสูต คือได้เฮียนนัก สี่ เอาธุระเสมอ ห้า มีวัตรปฏิบัติอริยชน หก เป๋นสัตบุรุษ เจ็ด มีปัญญาดี มีสัพพะปัญญา ปัญญาดีตางตี้ดี เปิ้งปะอาศัยได้ ถามเมื่อใดก็ได้เมื่อนั้น สองอย่างนี้ตี้นำมาเสนอปี้น้องตังหลาย เปื้อหื้อเฮายังบ่ได้ฮู้ก็ได้ฮู้เหีย คนตี้เป๋นศัตรูกั๋นนี่ มันจะว่าหื้อเฮา จะแจ้งเฮา มีเจตนาบ่ดีกับเฮา ขอหื้อมีผิวพรรณซาม ขอหื้อนอนเป๋นตุ๊กข์ ขอหื้อ อย่างมีความเจริญ ขอหื้ออย่างมีโภคสมบัติ ขอหื้ออย่างมียศ ขอหื้ออย่างมีมิตร ขอหื้ออย่าต๋ายไปไปตกมรกอเวจี อย่างหมู่เนี้ย หมู่นี้เจตนาบ่ดี ถ้าเจตนาดีต่อเฮา เจตนาดีก็อย่างตี้ว่ามาเนี่ย หื้อคบหาสมาคม เป๋นนักปราชญ์ เป๋นผู้มีสติปัญญา เป๋นผู้พหุสูตร เอาธุระเสมอ มีวัตรปฏิบัติ เป๋นอารยธรรม เป๋นสัตบุรุษ และเป๋นคนมีปัญญาดี อันนี้คบหาสมาคมได้ วันนี้ได้แนะแนวหื้อปี้น้องตังหลายได้อยู่ดีมีสุข อายุมั่นยืนยาว บ่เดือดร้อน บ่เดือดร้อนอันใด ก็แนะนำไปแล้ว เป๋นอย่าง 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 เป๋นวัน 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 เพราะว่ามีคนจ๋ำนวนมากทีเดียว ได้มารับสารภาพว่าแต่ก่อนบ่เข้าใจ๋เรื่องธรรมะธัมโม ตั้งแต่ฟังตุ๊ลุงมาเนี่ย มีความเข้าใจ๋นักขึ้น เรื่องธรรมะ มีศีลมีธรรมขึ้น แต่ก่อนก็เข้าใจ๋ว่ามีเงินมีทองแล้วมันมีความสุข เออ เป๋นก๋านเข้าใจ๋ตี้ถูก บ่เต๋ม 100% ตี้เต๋ม 100% ก็คือมีศีลมีธรรมเนี่ยมีความสุข เพราะของเหล่านั้นมันเป๋นของคนอื่น อย่างตี้บ้านตี้จองเนี่ยของคนอื่น แต่ก่อนเป๋นของใผบ่ฮู้ แล้วเฮามาอยู่บ่าเดี่ยว ถ้าเฮาต๋ายไปก็เป๋นของใผบ่ฮู้ เป๋นของคนอื่นหมด เมียก็จ้าง ลูกก็จ้าง เฮาไปยึดมั่นถือมั่นว่าเป๋นลูกเฮา เป๋นเมียเฮา เป๋นผัวเฮา ก็เลยเกิดเป๋นตุ๊กข์ขึ้นมา เมื่อมันละเฮาไปกา ไปเล่นจู๊เหียกา เฮาก็เกิดเป๋นตุ๊กข์ เมื่อลูกไปฮ้ายไปขาน เฮาเกิดเป๋นตุ๊กข์ เป๋นของคนอื่น เป๋นของธรรมชาติ เป๋นของใผบ่ฮู้ แต่ธรรมะนี่มันเป๋นของเฮาโดยตรง จะมีคนเคารพนับถือ จะมีคนเจื้อใส จะมีคนศรัทธา โอ้ สารพัดอย่าง ถ้าปฏิบัติต๋ามในหลักธรรมนี้ เพราะฉะนั้นพระพุทธเจ้าจึงข้ามโอฆะวัฏสงสารได้ มีทรัพย์สมบัติมหาศาล เป๋นลูกของพระเจ้าแผ่นดิน มีภรรยาตี้แสนสวยแสนงาม มีลูกตี้น่าฮักก่ำลังเกิดใหม่ๆ มีนางนาฏสนม 16,000 นาง ไปตี้ไหนก็มีข้าราชบริพารห้อมล้อม เพราะว่าเป๋นของธรรมชาติ บ่ใจ้ของตั๋ว พระองค์เลยตัดสินใจ๋แสวงหาโมกขธรรม เฮาฟังแล้วมันเป๋นของง่ายๆ มันบ่ยาก แต่ถ้าเฮาปฏิบัติไปเนี่ย โอ้ มันเป๋นเรื่องตี้ยาก กว่าตี้เฮาจะได้โมกขธรรม มอกนั่งภาวนาสักชั่วโมงเนี่ยก็เจ็บหลังเจ็บแอวละ มอกไปปฏิบัติธรรมในวัดสัก 3 วัน 3 คืนนี่ก็บ่ม่วนละ จากบ้านจากจองไป พระพุทธเจ้าขนาดเป๋นกษัตริย์เนี่ย เอาจ๋นได้จ๋นเป๋น นอนกับดินกิ๋นกับทราย เมื่อได้มาแล้วก็อย่างเอี้ย อย่างตี้เฮาว่าเนี่ย เอามาเผยแผ่หื้อแก่คน บ่บังคับบัญชาใผ สุดแล้วแต่ใจ๋ใผใจ๋มัน พระพุทธศาสนากับประชาธิปไตยเนี่ย มันเป๋นแบบอันเดียวกั๋นหมดเลย ถูกต้องเลย ใผใค่ก๊าก็ก๊า ใผใค่ขายก็ขาย ใผใค่เยียะสวนก็เยียะ ใผใค่เลี้ยงหมู เลี้ยงเป็ด เลี้ยงไก่ สุดแล้วแต่ใผมัน ใผอยากจะกิ๋นจิ๊นกิ๋นอะหยัง กิ๋นผักกิ๋นไม้อะหยัง บ่ห้ามกั๋น บ่ว่าอะหยังหื้อกั๋น ใผจะสุบหมวกบ่สุบหมวก เป๋นเรื่องของใผของมัน แต่ว่าถ้าบวชเป๋นตุ๊เจ้าแล้ว มีเพศสูงแล้วก็จ๋ำเป๋นต้องปฏิบัติต๋ามหลักนั้น เยียะบ่ฮู้บ่ทูอย่างจาวบ้านเหีย ฮากเลือดเหล้าเหีย โอ้ ศรัทธาบ่เคารพนับถือละ นำความตุ๊กข์มาสู่ตั๋ว ขึ้นล่องขึ้นล่อง เป๋นคนเตื้อๆ บ่เสงี่ยมเจียมตั๋ว บ่สร้างจื้อสร้างเสียงสร้างก้าของคนไว้ หมู่นี้เป๋นต้น มันจึงเดือดร้อน เออ ป้อออกแม่ออก ว่าวันตี้ 20 เถิงวันตี้ 5 พฤษภานี่ ต๋ำบลตี้อาตมา ตี้ตุ๊ลุงอยู่เนี่ย เปิ้นจะบวชฤดูร้อน เปิ้นบอกหื้อตุ๊ลุงบอกว่า เออ ถ้าใผใค่เป๋นเจ้าภาพก็มาเป๋นกับตุ๊ลุงก็ได้เน่อ มาเป๋นหลายรายละ เออ ตังอันประตู๋หายาก็มาเป๋นเจ้าภาพ ต ตังฮิมออนก็มาเป๋นเจ้าภาพ ตุ๊ลุงก็ฮับไว้แล้ว สุดแล้วแต่เจตนาเต๊อะ ถ้าใค่ได้ลูกตุ๊ลูกพระมาเป๋นของตั๋ว ต๋ามในธรรมเปิ้นว่าจาอั้นนะ นางคนนั้นจ่ายมภิบาลจะจับตกหม้อนรกละ โอ้ ไปหันเปลวไฟหม้อนรกว่า เหมือนกับผ้าเหลืองลูกข้าเอี้ย เลยหม้อนรกบ่ได้ตกสักกำ คนตี้ได้ทำบุญทำตานอย่างได้บวชได้เป๊กกั๋นอย่างหันผ้าเหลืองแล้วก็เกิดเกิ้ง เออ เฮาบ่มีลูกป้อจาย ก็บวชลูกเปิ้น บาปกรรมอย่างตี้เฮาทำมาอาจจะเกิดจะเกิ้งได้ อันนี้เป๋นความกึ๊ดความเจื้อถือของจาวพุทธโดยทั่วๆ ไป สุดแล้วแต่ใผจะมีเจตนาอี้เต๊อะ ศรัทธาหยังก็ได้ ตั้งแต่วันตี้ 20 เมษาไปเถิง 5 พฤษภา อันนี้ก็ขอประกาศหื้อต้านตังหลายได้ฮับทราบโดยทั่วๆ กั๋น แถมข้อนึ่งก็วันฮือนี่ละ เป๋นวันตี้ 13 เมษายน วันพูกนี่สะเดาะเคราะห์บ่าย 2 วันตี้ 13 นี่ ลูกศิษย์ลูกหาศรัทธาบ้านศาลา โดยทั่วไปเต๊อะ ลูกศิษย์ลูกหาต่างๆ ตี้มีกตัญญูกตเวทีต่อตุ๊ลุง ฮู้จักบุญคุณตี้ได้สร้างได้สรรค์ไว้ ได้ส่งเข้าฮ่ำเข้าเฮียนก็มี ได้ปกครองหื้อได้เป๋นคู่เป๋นคนดีก็มี เปิ้นจะจัดงานหื้อตุ๊ลุง อายุครบ 72 ปี๋ 6 รอบ วันตี้ 13 ป้อออกแม่ออกศรัทธานาบุญตังหลาย ญาติธรรมตังหลาย ถ้ามีเวลาก็มาเน่อ มาสืบจะต๋าราศีตวยกั๋น ถ้าบ่มีเวลามาบ่ได้ก็มันเป๋นเรื่องสุดวิสัย ก็มาได้ก็มาตวยกั๋น มาสืบจะต๋าตวยกั๋น 9 โมงไปเถิง 11 โมงก็ยั้งละ พระสงฆ์ฉันภัตตาหารเพลแล้วก็ยั้งได้ละ เหียเตี้ยงนี้ละ มาง่าย ถ้าลุกตางเหนือมาก็ผ่านก่องพันสตางค์ ล่องมากำเดียวก็แผวละ จะมีพระพุทธรูปนาคปก 9 ศอก 9 นิ้ว อยู่ตี้หน้าวัด ถ้ามาตางใต้ก็ล้ำโรงพยาบาลนครพิงค์ขึ้นมาแถมกิโล 10 ปอดีอะ เซาะหาง่าย อยู่ฮิมถนน คนมาดึงบึดๆ เลยหั้นน่ะ เมื่อว่าค่ำวันพูกนี่ก็จะได้สะเดาะเคราะห์สะเดาะภัย แล้วก็องค์การบริหารส่วนตำบลดอนแก้วนี่ก็จะจัดหื้อมีก๋านแสดงละเล่นต่างๆ กำนันผู้ใหญ่บ้านก็จ้วย โอ้ ดี เพราะมีนิสัยดี เขาถือว่าเป๋นตุ๊เจ้าตี้อายุนักในต๋ำบลนี้ ว่าอั้น หมู่นั้นอยู่บ่เมิน ปากั๋นสึกหาลาเพศไปเหีย ต๋ายไปก็มี ป้อออกแม่ออกปี้น้องตังหลาย วันนี้จะถามแถมอย่างเน่อ บ่เหมือนกู้เตื้อนะ ถ้าใผต่อได้ก็ต่อเน่อ จะถามว่า มันต๋ายหลังด้านเอี้ย ละกำต่อไป ใผต่อได้ลองต่อหื้อตุ๊ลุงมาลอ มันต๋ายหลังด้าน กำต่อไปว่าจาใด ฮัลโหล เจ้า ตุ๊ลุงเจ้า น้องต่อ น้องลองต่อดูเนาะ มันต๋ายหลังด้าน ค้านต๋ายหลังหักหรือ เก่งเนอะเฮ้ย ก็ อันนี้น้องเกยได้ยินคนเฒ่าแก่ว่า ถูกต้องแล้วเนอะ อันตุ๊เจ้า เจ้า วานนี่มีคนมาโทรมาหาน้องตั้งหลายคนเลย ดีละเนาะ เจ้า มีคนมาเกย อันลูกศิษย์ของตุ๊ลุงคนหนึ่ง บอกว่าอยู่สันป่าตอง สันป่าตองก่ะ จื้ออันปี้หนานแดง ปี้หนานแดง แม่นก่อ เป๋นตุ๊ลุงแม่นก่อ อ๋อ แม่นลูกศิษย์ก่ะ เจ้า หนานแดง รถแดงเนาะ เจ้า เปิ้นออกรถแดง เปิ้นว่าวันตี้ 13 จะมาวัน อ๋อ วันเกิดตุ๊ลุงแล้วก็ เจ้า จะลวดมาดอนตาลตวย นั่นก่ะ อ้ายคนนี้น้องเกยฮู้จักเปิ้น เปิ้นละ เปิ้นก็จะมาแอ่วหากำนี่เนาะ จับมือร่วมกั๋น แล้วก็มีสันป่าตองคนนึ่งตี้อยู่สันก๋าง เปิ้นว่าวันนั้นมีโปดอยู่แต๊ๆ ฟังตุ๊ลุง แล้วก็อู้กับน้องเรื่องน้ำผึ้ง ไปๆ มาๆ หายโขดเป๋นอะไรเหรอ ฮะ หายโขดไปเหีย หายโขดไปเหียเหรอ น้องว่าเปิ้น ตุ๊ลุงเป๋นคนมีบุญนี่เนาะ คนฟังเนี่ยจะทำหื้อสบายใจ๋ มันบ่ใจ้เพราะน้องหรอก อันอย่างนึ่งเปิ้นก็มีสติตวย อันทำเปิ้นระงับความโกรธด้วยความไม่โกรธได้เนาะ ก็คงจะใจ้ละ บ่ใจ้ว่าเสียงน้องหรอก เจ้า ไหว้สาเจ้า เจ้า โชคดีเน่อ เจ้า ดีแต๊ มั่นต๋ายหลังด้าน กำตังหลังว่า ขี้คร้านต๋ายหลังหัก เอ้า จะหื้อต่อแถมกำ เอ้า ใผตอบได้ตอบมาเน่อ ข้าวจะเสี้ยงกิ๋นหวาน ข้าวจะเสี้ยงกิ๋นหวาน กำตังหลังว่าจาใด ใผตอบได้ตอบมาเน่อ กำเก๊ามันว่า ข้าวจะเสี้ยงกิ๋นหวาน กำตังหลังว่าจาใด เอ้า 053121058 กำเก๊าว่า ข้าวจะเสี้ยงกิ๋นหวาน กำตังหลังว่าจาใด เอ้า ใผตอบได้ตอบมาเน่อ บ่ได้ก็หา เอ้า ขอบคุณเน่อ ฮัลโหล เจ้า ข้าวจะเสี้ยงกิ๋นหวาน คนจะผ่านน้อมรับ ตุ๊ลุงเจ้า ฮะ ถูกก่อเจ้า ข้าวจะเสี้ยงกิ๋นหวาน เจ้า อันนั้นหยังแถม คนจะผ่านน้อมรับ เก่งแต๊ อันนี้จากแม่วางนะเจ้า ไปได้ยินตี้ไหนมา กำบ่าเก่าเปิ้นว่าอี้ บ่ใจ้กับป้ออุ๊ยป้อหนานเปิ้นบอกเนาะ แม่นเนาะ แม่นเนาะ ข้าวจะเสี้ยงกิ๋นหวาน คนจะผ่านรับม่วน แต่ เนาะ ไหว้สาเจ้าเจ้า โชคดีเน่อ เจ้า โอ้ เก่งเฮ้ย ใครได้นักๆ นะ คนเก่งอย่างนี้นะ ฮัลโหล ไหว้สาตุ๊ลุงครับผม โอ้ ตุ๊ลุงจ้วย ผู้ใดก็อ่อนสิใหม่เนี่ยครับ ว่าใหญ่ ผมเขามาเป๋นคนเหมือนกั๋น สอนมันก็ขอดึงมาฟังมันดี สู้ตุ๊ลุงขึ้นมาได้ครับ ครับ สู้ขึ้นมาได้ แต่ว่า สอนว่าใหญ่ ปีใหม่นี้ ผมฮักษาประเพณี ขนบธรรมเนียมของจังหวัดเจียงใหม่ แม่ญิงก็นุ่งซิ่น ชายก็นุ่งเดี่ยว นุ่งเรียบร้อย แอ้มนุ่งสายเดี่ยว สายสั้นมันบ่ดี ไปใส่สร้อยใส่แหวน ใส่ นักมันเป๋นของตี้นอก แต๊เนาะ เป๋นอันตรายแก่ตั๋ว โอ้ ตุ๊ลุงก็ลืมไป จ้ะ โอ้ จ้วยประชาสัมพันธ์ เนาะ ไปนุ่งเสื้อขาวเสื้อบางเวลาหดน้ำ มันหมด แล้วมันบ่ดี หัวมันเป๋นภัยกับตั๋ว ขอบคุณครับผม ครับ ตี้ไหนฮะ ข้าวจะเสี้ยงกิ๋นหวาน คนจะผ่านรับม่วน ถูกต้องเน่อ ลูกหลานเอ๋ย ฟังตุ๊ลุงเน่อ เพราะว่ามีคนหลายคนว่าอันนั้น ใผสอนก็บ่ได้ เล่นปี๋ใหม่ก็เล่นม่วนๆ แต่ไปกิ๋นเหล้ากิ๋นยานักล้ำไป ตั้งแต่อยู่ในต๊องมา ป้อแม่อวบฟักฮักษา จะกิ๋นเผ็ดก็บ่กิ๋น กิ๋นเค็มก็บ่กิ๋น กั๋วลูกบ่ใหญ่ กั๋วลูกบ่เกิด เกิดมาแล้วอ้อมเปาะอ้อมปอย ส่งเข้าฮ่ำเข้าเฮียน ไปกิ๋นเหล้าเมายา ขี่รถขึ้นล่องขึ้นล่อง เอาไปจนหั้นจนนี่ ถ้ามันต๋ายไปแล้วก็ไปแถมอย่าง มันบ่ต๋ายเนี่ย แขนหักขาหัก เป๋นบ่เลิบเปิบปาบอยู่กับบ้านกับจอง หื้อมีสติผญาปัญญาเน่อลูกเน่อ หื้อผ่อเอาเปิ้นเอาต้านพ่อง เล่นก็เล่นปอฮ้ายปอดี จะไปเล่นนักเผลอเล่อเผลอกัง นึกเถิงว่าป้อแม่ได้เสี้ยงเงินเสี้ยงทอง อวบฟักฮักษาเฮามา จะเยียะอะหยังก็กึ๊ดเถิงป้อเถิงแม่เหียก่อน ครูบาอาจ๋ารย์ตี้ได้สั่งได้สอนเฮามา จะไปลืม คนเฮานี่มันมีก้าเหลือสิงสารสัตว์ จะไปตี๋ตั๋วลงต่ำล้ำไป ละอ่อนแม่ญ่าแม่ญิงก็อย่างเดียวกั๋นเนี่ย ใส่ผ้าใส่ครัวก็ไปฉุดฉาดล้ำไป คนเฮานี่มันเหมือนกับงัวกับควายเหมือนกั๋นนะ ถ้ามันหันกั๋นแล้วมันก็นึกอย่างเดียวนะ ก็ก๋ามราคะ ไปใส่ผ้าใส่ครัวตี้มันบางๆ กั๋น สายเดี่ยวสายเดี่ยวอย่างเขาว่านั้น มันก็เกินล้ำไป ฮักษานวลสงวนตั๋วไว้ ก้าของคนนี่มันบ่ใจ้อยู่ตี้ตั๋วนะ มัน ตั๋วแล้วมันจะกำเดียวมันก็เสียผู้เสียคนไปแล้ว มันอยู่ตี้ผลของงาน คือทำงาน ฮักษาวัฒนธรรมประเพณีของบ้านของเมืองไว้ เจ้นป้อเจ้นแม่มา ดังตี้เปิ้นโทรศัพท์มาหาตุ๊ลุงเนี่ย เปิ้นก็หันอกหันใจ๋ ตุ๊ลุงก็ลืมไปเรื่องนี้ไป เมาสนใจ๋ในธรรมะธัมโมปู้น ดีอกดีใจ๋กับตักเตื๋อนตุ๊ลุงมา ฮัลโหล ฮัลโหล สวัสดีครับลุง ครับ โทรสันป่าตองครับเน่อ โอ้ สันป่าตองเหรอ ครับผม หนานแดงอะ บ่ใจ้ครับผม ใจ้แถมคนเนาะ เอาจื้อแดงเหมือนกั๋นครับผม อันนี้บ่ใจ้หนานนะครับ บ่ใจ้หนาน ครับผม ก็จะมีปัญหาใต้ละอ่อนสักหน่อย ละอ่อนลุกแล้วกั๋นเนี่ย ฮ้องละอ่อนลุกแล้วครับ ลุกเน่อละอ่อนเน่อ เพราะ 7 โมงแล้ว ครับ น้องพิมพ์เมืองแอมน้ำมีไหนหมด น่าดักปิ้งนะ ดักปิ้งน่ะหลายวันแล้วนะเนาะ อ้ายแดง อ้ายแดงไปอย่าถามปัญหาเนาะ ครับผม น้องอาร์ม น้องบิว อ้อ ปัญหาว่าอันนี้เนาะ ปลาริมนะครับ เป๋นลูกใผ ปลาช่อนลูกใผ ปลาช่อนเป๋นลูกใคร ครับผม เดี๋ยวผมเนี่ยให้นะ คือละอ่อนตายมาก่อนเนี่ย บ่ได้อย่างใด เดี๋ยวผมไปบอกนะครับเนาะ ตุ๊ลุงตอบก็ได้ ฮะ ตุ๊ลุงตอบก็ได้ ได้ก่อ บืนก่อน บืนก่อนเนาะ บืนก่อน เอาถามอ่อนก่อนเนาะ ครับผม อันตี้นะครับเนอะ ครับ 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 เทปมาฟังก่อนขนาดนะครับ อันใหญ่ ครับ สำหรับตองคนฟังก่อนเนาะ โอ้ บ้านหยัง ครับ บ้านหยังอะ บ้านผมอยู่ต้นเพิ่งครับ อ๋อ ต้นเพิ่งไว้ก่อ ต้นเพิ่งยูวานะครับ ตำบลยูวา อ๋อ ยูวาแม่ ครับผม เปิ้นฟัง แต่ก่อนตุ๊ลุงก็เกยมาเต้นน่ะ เอาไปก่ะ มาเต้นวัดสังขยอมนะครับ แต่อยู่ อ๋อ สังขยอมก่ะ ครับ ครับ วัดสังขยอม แต่ก่อนเปิ้นมาเต้นเนาะ ผม ป้ออุ๊ยแม่อุ๊ย แต่ก่อนเปิ้นนั่งฟังเป๋นหมู่เนาะ แต่ก่อนเปิ้นเต้นตลกนะครับเนาะ ม่วนดี แม่น บ่าเดี่ยวยังมีน้อยๆ เนาะ มีพ่องอยู่ มันมีเจื้อมัน ครับผม มันฟังแล้วสบายใจ๋ดี ฟังเมื่อเจ๊านะ ขอตุ๊ลุงเน้นเรื่องปี๋ใหม่นะครับ เรื่องละอ่อนละเอิญ กิ๋นเหล้ากิ๋นยานี่จะดีนะครับเนาะ โอ้ ครับ ไหว้สานะครับ ครับ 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 ครับผม ครับ เอาเน่อ ละเอกละอ่อน ลุงแดง ลุงแดงสังขยอมยูวา เปิ้นถามว่าป๋าหลิมนี่เป๋นลูกใผ น้องอาร์ม น้องบีม น้องป๊อป ใผตอบได้ตอบมาเน่อ 121058 น้องบิว น้องอะหยังก่อ เมื่อกี้อะ น้องพิมพ์ ใผได้ตอบมาเน่อ ป๋าหลิมเป๋นลูกใผ คนใหญ่ก็ตอบ เอาได้ เอา โวยๆ หน่อยเน่อ มันเสียเวลานะ ลุกเน่อ ใผยังบ่ลุก ลุกแก่เน่อ ลุกเน่อ ลุกเน่อ ฮัลโหล ฮัลโหล กราบนมัสการตุ๊ลุง ลูกปลาช่อนใจ้ก่อ ใจ้ ป๋าหลิมลูกใผ ลูกปลาช่อน ใจ้ แถมกำอยู่ ลูกใผ บ่ได้เจ้า บ่ใจ้นะ ได้ก่ะ น่าจะว่าเหมือนตุ๊ลุงเนี่ย คมชัดลึก นั่นแหละ เข้มข้นมาติดๆ ละ ของตุ๊ลุงเนี่ย คมชัดลึก ลึกเข้มข้น คมโดย เจ้า ชัดโดย ชัดโดย ทองพันช่อ ละ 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 ทองแท้เนาะ ฉายาว่าทองพันช่อ ทองพันช่างเหรอ จ้ะ ตุ๊ลุงเมื่อสองสามวันก่อนนั้น มันจะโทรเหมือนกั๋นนะว่าตุ๊ลุงจะไปโฮงยา ตุ๊ลุงอู้เรื่องเพลงเนี่ย เพลงหยัง ถ้าเป๋นเพลงก็เนื้อทองของพี่เนี่ย อันนี้เนื้อทองของแม่บุญ ลูกศิษย์ลูกโยม ของลูกหลานเจ้า โอ้ อันน่ะเหมาะ เจ้า ยกย่องขนาดนักนะ เนื้อแม่บุญ ระวังเน่อ บินไปเหียนี่ได้เนี่ย บ่ได้ฟังพระเจ้าล่ะ บ่บิน มันตึงอยู่อันตี้แม่ลืมนะเจ้า ยกเข้า ยกเข้า บินให้แซบ ตุ๊ลุง เจ้า อ๋อ วันนั้นไปครบรอบของตุ๊เจ้าดงลีตุ้งเซลอะ โอ้ ท่าจำปีอะ คนหลาย โอ้ แต่กะ คนน้อย คนน้อย โธ่ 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 โอ้ เต็มอด อด อด พระธรรมสังโฆหลาย แต่ คนนัก แต่คนนักว่าเนาะ เจ้า ตุ๊ลุง เจ้า วันนี้นี่ซักผ้าซักครัวซักหยัง ได้หลายวันมาละ วันตี้ 13 ไปตี้ตุ๊ลุงเนาะ เอามาหื้อเน่อ บ่ใจ้ หยัง ซักผ้าซักครัวบ้านนี่แหละ วันนั้นเป็นวันสังขารล่องจะไปวัดตุ๊ลุงเนี่ย ซักไว้เหียก่อนละ เจ้า แล้วอันเจ๊เขามีส้มป่อยไว้แล้วปิ๊กมา สะแหละสะหลงเนาะ เจ้า ขอได้ไปปุ้นก่อนเนาะ สูดขี้เหือดเหรอ ซักละ ซักหมดแล้วเจ้า ซักของลูกหวาน ซักของเจ้าของหวานเจ้า ปี๋ไหนได้หันตะวันเตื้อง สูดขี้เหือด โอ้ ซักเลงกะเจ้า นั่นหงา เจ้า เปิ้นบ่ดีซักน้ำบ่ออย่า น้ำบ่อจังหยูดว่ะ โอ้ เขาแวะขี้คร้านบ่ได้ นั่นหงา เดี๋ยวมันน้ำก๊อกเจ้า น้ำบ่อเจ้ายังบ่หยูด ก็ซักเลง เอาแบบตุ๊ลุงว่านะกะ สะอาดสะอ้านน่ะ จิตใจ๋ก็ต้องสะอาดตวย ดีละ แม่ตังนี้ก็ต้องสะอาดตวย ดีเน่อ เจ้า เอาปฏิบัติไปเรื่อยๆ เต๊อะ เจ้า เอามาเต๊อะ ตะลิมลูกอะหยัง จะไหนล่ะ เอา ถามคนอื่นเนาะ อ้าว ปะหลิมลูกหยัง ใผได้ตอบมาเน่อ อ้าว ฮัลโหล ฮัลโหลครับ ตุ๊ลุงครับ ขอเตาแฟนน้องอาร์มน้องฟิล์มได้ก่อครับ เข้าได้ก่ะ ไก่ก่ะครับ ฮะ ไก่ครับ ปะหลิมลูกไก่ ครับ โอ้ ไปไก่ติ๊กๆ ละ ไปไก่ติ๊กๆ ละ อันนึ่งอยู่น้ำ นึ่งอยู่บกอะ คนละเรื่องอะ บ่ใจ้เนาะ บ่ใจ้ไง อันนี้น้องฟิล์มเนาะครับ ครับ อันนึ่งอยู่บก นึ่งอยู่น้ำอะ เออ กำอันนี้เป๋นกำบ่าเก่า นึกว่าพ่อไก่แจ้แม่ปลาก้อน ใจ้ไหมครับ ใจ้ ใจ้ เฮ้ย บ่ใจ้แม่ปลาช่อน เอาไว้คนอื่นเนาะ ครับ ครับ เออ หวัดดี ฮัลโหล ขอนมัสก๋านเจ้า เออ น้อง น้อง น้องป๊อปเจ้า น้องป๊อปล่ะ ปลาลิม ลูกปลาช่อน มันก่อเจ้า ใจ้ ตุ๊ลุงเจ้า วันตี้ 13 น้องไปบ่ได้เจ้า เออ อันน่ะบ่ เปิ้นประกวดหยังก็บ่ฮู้ เปิ้นจัดกั๋น แล้วป้อกับแม่ได้ไป แล้วน้องกับต๋าได้เฝ้าบ้านอย่า ตี้ไหนหั้นน่ะ เปิ้นจัดกั๋นตี้อำเภอว่าตี้ไหนบ่ฮู้ โอ้ เจ้า แม่นละ อำเภอเปิ้นจัดกั๋น แล้วป้อซ้ำมาเป๋นป้อหลวงเนี่ยเจ้า โอ้ เป๋นป้อหลวงอะ เจ้า เอ้า ลูกป้อหลวงโล เปิ้นเก่งแต๊ บ่เป๋นหยังเน่อ เจ้า มา บ่เป๋นหยัง คนมันจะหลาย เฝ้าบ้านเหียเน่อ เจ้า ถ้าไปเล่นไก๋อะ ไปเหียเนาะ เจ้า เออ เอ๊ะ ถ้าจะถูกก็หา ตุ๊ลุงเจ้า เจ้า เจ้า ปลาลิม ก็ลูกปลาลูกคอกบ่ใจ้เหรอเจ้า เออ นั่นก่ะ ลูกคอกปลาลิมอะ เออ เจ้า ถูกกั๋นเนาะ เจ้า อ้อ งั้นปี้แดงเหรอ ไหนก็เจ้า ปี้แดงเหรอ บ่ใจ้เจ้า ใผอะ ปู่ตุ๊เจ้า ฮะ อันเจ้าเป๋นครูอะเจ้า เออ เป๋นครู ตี้เจ้าอู้กับตุ๊ลุง อยู่อัน เจ้า ป่าเปาอะ เจ้า เออ อยู่สันต้นเปา เออ สันต้นเปา สันต้นเปา เจ้า เออ แต๊เนาะ มัน เจ้า เสียงเหมือนกั๋นเว้ย เจ้า ยินดีเนาะ เจ้า ลูก นมัสก๋าน เออ ลูกคอกปลาลิมอะเนาะ โอ้ ครูเปิ้นเก่งเว้ย แล้วก๋านเจ้าของปัญหาว่าใด ปลาช่อนลูกอะไร ถูกก่อ ลูกคอกกับลูกไก่ แม่ไก่ ฮัลโหล ถูกก่อ บ่ถูกตุ๊ลุง ฮะ ก็มันจะถูก แต่มันบ่ถูก ตะกี้ใผตายมากำเดียวว่าอัน นั่นก่ะ มันแม่นนะครับ เป๋นลูกไก่อะครับ ลูกไก่อะ ครับ โอ้ ก็เดี๋ยวลูกคอก แม่มันจื้อปลาลิมเนาะ เออ แล้วป้อปลาลิมเนี่ยมันจื้อไก่ครับ เออ จื้อไก่ ไก่แก่ครับ อ๋อ ไก่แก่ก่ะ จื้อไก่แก่ครับ แม่มันจื้อปลาช่อน เออ ลูกปลาลิมเนาะ ลูกมันก็เป๋นปลาลิมครับ เออ ป้อมันจื้อไก่แก่ เออ อันนั้นบ่ ตะกี้อ้ายเปิ้นตายมันจะถูกแล้วครับเน่อ ถูกอะ ครับผม เออ อันไก่ เป๋นลูกไก่แก่แม่ปลาช่อนครับ เออ ขอโทษหน่อยเนาะ ครับผม ไหว้สาตุ๊ลุงตี้นะครับ เออ ตุ๊ลุงก็นึกว่าลูกคอกปลาลิมนี่ เอา ขอโทษเน่อ อ้ายตี้ตอบตะกี้ ตอบถูกแล้วอะ ลูกไก่วะ มีสองขา หน้าตาไม่มี เวลาจะขี้ต้องถอดออก อะหยังอ้อ มีสองขา หน้าตาไม่มี เวลาจะขี้ต้องถอดออก อะหยังอ้อ โวยๆ เน่อ โวยๆ เน่อ โวยๆ เน่อ ฮัลโหล ขอนมัสก๋านเจ้า น้องป๊อปอะ เจ้า เออ อะหยังอ้อ กางเกงแม่นก่อเจ้า เออ เตียว ไปกึ๊ดใจ๋ว่าอย่างใด ต๋อนแรกนึกว่าแว่นต๋า เวลาจะขี้ถอดออก แล้วมันก้มหอปลาเตียว ถูกต้องแล้วเน่อ น้องป๊อปเน่อ เจ้า โอ้ ลูกป้อหลวงโล เก่งเว้ย เอ๊ะ จะว่าหยังถามหา ใผจะอู้กับตุ๊ลุงอ้อ ใผจะอู้กับตุ๊ลุงอ้อ มาจากอังกฤษ มีฤทธิ์ตี้หัว หยังอ้อ มาจากอังกฤษ มีฤทธิ์ตี้หัว หยังอ้อ เฮ้อ อ๋อ ใผจะอู้ตวยตุ๊ลุงอู้มาเน่อ เดือนจีปี๋ใหม่นี่ขอหื้อลูกหื้อหลานระวังเน่อ ก้าของคนนะ คนมันมีก้ามีศีล นักเหลือสิงสารสัตว์เน่อ บอกหื้อ เออ ขอฝากขอฝังกำเน่อ กับลูกกับหลาน ละเอกละอ่อน อยู่ต๋ามบ้านต๋ามจอง เล่นมอกปอฮ้ายปอดีเนี่ย อย่าไปเล่นนัก กิ๋นเหล้าก็กิ๋นมอกปอฮ้ายปอดีเนี่ย ฮัลโหล ตุ๊ลุง ครับ ตาก่อนแหนเหรอ แปดหูสุขา มีบาปแหน ขามันสุหูแหน โอ้ เวยลำไปเฮ้ย กะอะหยังก็ แปดหูสุขา ต้องมีบาปแหน ขาสุหูครับ เออ ว่าใค่จ๋ำเฮ้ย อะหยังสมุก แปดหูสุขา แปดหู ครับ แล้วหยังก็ แปดหูสุขา ต้องมีบาปแหน ขาสุหูครับ ทำหยังครับ สุขา บาปหนา สุขหู ใผตอบได้ตอบเน่อ อะหยังหมูเฮ้ย ขอหื้อละเอกละอ่อนเฮา บ่ว่าป้อจาย บ่ว่าแม่ญิงนะ ได้อยู่ต่อไปแถมหลายๆ ปี๋หน่อย ฮัลโหล เจ้า เออ กราบนมัสก๋านเจ้า เออ ฟังตุ๊ลุงออกอากาศ เออ คนอารมณ์บ่ดีก็อารมณ์ดี คนตี้บ่ได้กึ๊ดก็กึ๊ดได้ เออ เป๋นอั้นไปเหีย เออ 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 ม่วนไปตวยเนาะ ม่วนไปตวยเจ้า ได้ฟังตี้ตุ๊ลุงบอกว่า ซื้องัวซื้อควายไปหื้อเขา ขายจดเสีย เออ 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 ค่ะ แต่ว่าโยมไปอะเจ้า บัดนี้ตุ๊ลุงออกอากาศอยู่ก่อเจ้า เออ ออกอากาศนั่งอยู่ในห้องส่งนี่ อ๋อ แต่ว่าไปกราบนมัสการตุ๊ลุง วันนี้ อันญาติโยมบอกตุ๊ลุงไปโรงพยาบาล ปะสักกำ เจ้า บ่ปะสักกำ บ้านหยังวะ โยมตี้เกยไปเปิ้งบารมีป้อตุ๊ลุงอะ เออ ตี้ป้อตุ๊ลุงเกยจ้วยซื้อผ้าอาสนะนะเจ้า อ๋อ อาสนะน่ะ เจ้า อ๋อ อันกาฟังหงา เจ้า ฟังเจ้า โอ้ ก้อย บ่นึกบ่ฝัน แล้วเสียไป โอ้ คนเต็มวัด ตะวานี่ เจ้า เออ อันนึกได้ว่าป้อตุ๊ลุงจะทำบุญวันเกิดเนี่ยเนาะ เออ แล้วก็ตะวานี่ไปก็ เออ ไปหา โอ้ ลืมนึกไปว่าตุ๊ลุงไปโรงพยาบาลวันจันทร์วันพุธเนี่ยนะ เออ ของตาน วันนี้ ของตานมีละ มีละ มีแล้วเนาะ เออ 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 เดี๋ยวโยมก็ยังฟังไปกับจิตใจ๋ก็ไปตางธรรมะธรรมโมก็ใจ๋ดีขึ้น โอ้ ดีขึ้นก่ะ เจ้า ก็ได้ ก็พยายาม เออ ค่ะ ได้ยินว่าอัน แต่ก่อนนี้ ตึงบ่เต้าตังบุญสักอย่างอะเนาะ โอ้ เนาะ ขอเต๊อะ ตึงบ่เต้าสักอย่างอะ หมู่นั้นมันของเปิ้นหมดอะ นั่นน่ะ บ้านตี้เฮาอยู่นี่บ้านใผบ่ฮู้ นั่นแหละ บ่ฮู้ เป๋นวังกา เจ้าแผ่นดินกา เป๋นป่าเหี้ยวกา บ่ฮู้ เฮาละไปต๋ายไปแล้วก็เป๋นของใผบ่ฮู้ เจ้า ธรรมะธรรมโมเนี่ยเป๋นของเฮา แน่นอนเนาะ ติดเนื้อ ป้อตุ๊ลุงเนาะ โอ้ แน่นอนเลย ความดีเนี่ย ความดีเนี่ย อย่างใดจึงบ่หนีไปไหน หนีไปไหน ติดไปเนาะ ค่ะ ติดตั๋วไปกู้ วันพูกนี้จะ วันฮืออี้เนาะ วันฮือ วันฮือเจ้า มีบุญอย่างใดจะไปร่วมบุญตวย เออ เนาะ กราบนมัสการป้อตุ๊ลุง เออ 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 สาธุตวยเจ้า เออ บุญฮักษาเน่อโยมเน่อ สาธุเจ้า เจ้า เออ หวัดดี ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโชคมีลาภเน่อ เออ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เพราะว่าในวันจันทร์ อังคาร พุธนั้น เฮาจะอู้จ๋ากั๋นในเรื่องของธรรมค่าวนะครับ ประเดี๋ยวนี้ก่ำลังเอาธรรมค่าวนะครับ เรื่องของเมฆะอรุณมาเล่ามาอู้มาจ๋าหื้อเจ้าปี้นายน้องของเฮาได้ฟังอยู่นะครับ 4 โมงเกิ่งจ๋นเถิง 5 โมงครับ ถ้าวันศุกร์นั้นก็จะเป๋นเรื่องของสารธรรมจากธรรมก้อมธรรมย่อยนะครับ ก็ 4 โมงเมื่อแลงจ๋นเถิง 5 โมงครับ FM 104.5 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ ก็อยู่เป๋นคู่เป๋นกิมกับเจ้าปี้นายน้อง ต๋อนยามค่ำยามแลงอย่างอี้นะครับ ยามตี้ก่ำลังจะไปฮับลูกฮับหลาน ยามตี้ก่ำลังเกียมกั๋นว่าจะเซาะว่าหากิ๋นอย่างดีนะครับ วันนี้ธรรมก้อมธรรมย่อยนะครับ ตี้จะเอามาเล่ามาอู้มาจ๋าหื้อกั๋นฟังในวันนี้ก็เป๋นธรรมมหาวิบากนะครับ ปอได้ยินจื้อคำว่ามหาวิบากเนี่ยนะครับ ก็คงจะบางท่านบางคนก็คงจะเกยได้ยินแล้วนะครับ เพราะว่าถ้าเฮาไปงานศพเนี่ยนะครับ โดยส่วนนักแล้ว เปิ้นก็จะเอาธรรมเนี่ยนะครับ มาเตสน์หื้อฟัง เปิ้นว่าได้ฟังธรรมนี้แล้ว อานิสงส์มันนัก อานิสงส์มันแฮง คนฟังแล้ว อานิสงส์ตี้เกิดขึ้นจากก๋านฟังธรรมอันนี้ก็คือว่า ส่วนบุญกุศลนะครับ ตี้เฮาได้ทำไปนั้น จะมีผละอานิสงส์กับ คนตี้ต๋ายไปนะครับ เพราะฉะนั้นจื้อมันเลยจื้อว่าธรรมมหาวิบากครับ อันเตื้อก่อนนั้นก็เอาเรื่องของมาลัยโผดโลกนะครับ มาอู้มาจ๋าหื้อเจ้าปี้นายน้องของเฮาได้ฟังไปนะครับ อันนั้นก็เป๋นธรรมตี้ค่อนข้างจะได้รับความนิยมนะ ของคนบ้านนอกเฮานะครับ คือคนเมืองเฮาโดยทั่วไปแล้วเนี่ยนะครับ ถ้ามีงานศพงานซากก็จะเอาธรรมไปเตสน์นะ ถ้าเป๋นประเดี๋ยวนี้ก็จะเป๋นธรรมแบบบรรยายนะครับ แต่ถ้าเป๋นแต่ก่อนนั้นเนี่ยนะครับ ก็จะเป๋นธรรมเมืองเฮาเนี่ยนะครับ ถ้ารองลงมาก็จะเป๋นเรื่องของมหาวิบากเนี่ยนะครับ คือรองลงมาจากมาลัยโผดโลกนะครับ ทีนี้ฟังก้าจื้อมันนะครับ มหาวิบาก วิบากเนี่ยนะครับ คือผลตี้เกิดขึ้นจากก๋านกระทำของเฮา เพราะฉะนั้นมหาวิบากนี่มันก็คือผลอันใหญ่นะ ผลใหญ่ผลหลวง ตี้มันจะตวยมาหื้อกับตั๋วของเฮา คนเฮาถ้าเฮาทำอะหยังลงไปเนี่ยนะครับ มันก็จะเป๋นวิบากทั้งนั้นน่ะนะครับ อันแล้ววิบากตั๋วเนี้ยนะครับ มันก็จะติดต๋ามหลามตวยเฮาไปแถม ในทางพระพุทธศาสนานั้นได้ว่าเอาไว้ว่ามันจะมีวงจรของก๋านเป๋นไปอยู่สามอย่างนะครับ นั่นคือกิเลส กรรม แล้วก็วิบากนะ เมื่อมีกิเลส คือเฮามีสิ่งอะหยังต่างๆ นานาตี้อยู่ในจิตใจ๋ของเฮา บ่ว่าจะเป๋นโลภโมโทสันหยังตังหลายเหล่าเนี้ยนะครับ หมู่นี้เป๋นกิเลส มันก็เยียะหื้อเฮาได้สร้างก๋านกระทำขึ้นมา นั่นก็คือกรรม เมื่อเฮาได้เยียะกรรมแล้ว มันก็เกิดหื้อมีวิบากของมันติดต๋ามหลามตวยมาแถม เพราะฉะนั้นมันก็เลยก๋ายเป๋นกิเลส กรรม วิบากนะครับ ทีนี้วิบากตั๋วนี้ตี้เฮาจะมาว่ากั๋นนี้ก็เป๋นวิบากใหญ่วิบากหลวง คือมหาวิบากครับ อันในเวลาตี้คนเจ็บไข้ได้ป่วยนะ บ่สบาย 3 วันดี 4 วันไข้ เป๋นพยาธิมาเมินเนี่ยนะครับ ต้านเปิ้นว่าถ้าได้ฟังธรรมมหาวิบากแล้วเนี่ยนะครับ มันจะมีผลอยู่สองอย่าง นั่นก็คือว่า นึ่ง หาย คือหายจากโรคภัยไข้เจ็บ สอง ต๋ายนะครับ ก็จะมีอยู่สองอันเดียวนะครับ เปิ้นว่าถ้าบ่หายก็ต๋าย ถ้าบ่ต๋ายก็หายนะ เอาฟัง เอาธรรมมหาวิบากไปเตสน์หื้อฟังเหีย อย่างนะครับ ทีนี้ถ้าคนเฒ่าคนแก่ต๋ายนะ หรือว่าต๋ายไปเพราะพยาธิพยามอุบัติเหตุอย่างทั้งหลายเนี่ยนะครับ เฮาก็ว่าอันนั้นก็เป๋นเพราะว่ามันเป๋นวิบากกรรมของเขา เอาธรรมมหาวิบากไปเตสน์หื้อฟังเหีย เขาจะได้ป๊นจากตี้ตุ๊กข์ตี้ยาก ได้ไปอยู่ตี้ดีในสัมปรายภพต่อไป อย่างนะครับ นิมนต์ตุ๊เจ้ามาเตสน์ธรรมหื้อฟัง คนเจ้นสมัยแต่ก่อน เวลาอันไปในงานศพ ถ้าเป๋นญาติโกโหติกาปี้น้องตวยกั๋น ก็มักจะเป๋นเจ้าภาพ อันตานธรรมอันนั้น ตานธรรมอันนี้ไปหื้อกับคนต๋ายนะครับ อันบ่ว่าจะเป๋นมหาวิบาก มาลัยโผด มูลนิพพาน มหามูลนิพพาน อย่างเนี้ยนะครับ ก็จะเอาไปตานหื้อกับอันคนตี้เสียชีวิตไปนะครับ ดังนั้นเมื่อเฮาจะตานธรรมอันเนี้ยนะครับ ไปหื้อกับคนตี้เสียชีวิตไปแล้วนะครับ ธรรมมหาวิบากก็เป๋นธรรมอันนึ่งนะครับ ตี้เฮาจะได้มาเล่ามาอู้มาจ๋า แล้วก็อันเอามาเป๋นเจ้าภาพในงานศพอย่างนี้นะครับ ครับ สำหรับเนื้อหาของธรรมเรื่องของมหาวิบากนั้นนะครับ ก็เวลาเฮาไปในงานศพแล้ว ถ้าเฮาได้ฟังดีๆ แล้ว มันก็จะมีสาระนะครับ ตี้มันอยู่ในธรรมหั้นอยู่นะครับ อันในส่วนของธรรมตี้เฮาจะได้ว่ากั๋นนะครับ คือมหาวิบากนั้น ก็ว่ากั๋นว่า อันพระพุทธเจ้าได้แสดงพระธรรมเตสนากั๋นเนี่ยนะครับ คือเรื่องของมหาวิบากเนี่ยนะครับ ต๋อนตี้พระเจ้าของเฮานั้นยังอยู่ตี้วัดพระเชตวันนะครับ แล้วพระพุทธเจ้าก็มาปรารภเศรษฐีคนนึ่งนะฮะ หื้อเป๋นเหตุของก๋านเตสนา อันในธรรมนั้นก็ว่ากั๋นเอาไว้อย่างอี้นะครับว่า มีเศรษฐีอยู่คนนึ่งนะครับ ในเมืองสาวัตถีนะครับ เศรษฐีคนนี้ก็มีทรัพย์สมบัตินะฮะ นักหนาปาป้านนะครับ มีตึง 18 โกฏิก่อนว่าอั้นนะครับ แล้วก็สมฤทธีเป๋นดีด้วยเข้าของ 80 โกฏินะฮะ บ่ไร้โหดสักประก๋าน แต่ว่าเศรษฐีคนนี้มีอยู่อย่างนึ่งก็คือว่าหาลูกหลานจักสืบแตนตระกูลบ่ได้ แล้วก็เป๋นแถมอย่างนึ่งก็คือว่าประกอบไปด้วยมัจเฉรธรรมกำตระหนี่ เตียนย่อมหุมฮีเข้าของเอาไว้ แม่นจักกิ๋นก็กั๋วผลาญ แม่นจักตานก็กั๋วเสี้ยงไปหลาย เต้าขงขวายหอมยับไว้ บ่ใค่กิ๋นใค่ใจ๊ บ่ใค่มักกระตำบุญหื้อตาน ว่าอั้นนะครับ อันเป๋นคนขี้จิ๊ว่าอั้นเต๊อะนะครับเนาะ ลูกหลานก็บ่มีนะครับ อันเวลาจะกิ๋น โอ้ ก็กิ๋นอันน้อยๆ กิ๋นอันบ่ดีบ่ลำอย่างอั้นนะครับเนาะ ป้อเศรษฐีคนนี้อยู่มาบ่เมินเต้าใดก็ต๋ายนะฮะ ทีนี้อันคนเจ้นแต่ก่อนนะ ในประเทศอินเดียนั้นน่ะนะครับ เปิ้นว่าถ้าในเวลาต๋ายไปแล้วเนี่ย ก็จะเซาะหาคนสืบแตนขกูลนะ คนสืบแตนขกูลก็คือลูกนะ โดยเฉพาะอย่างยิ่งก็คือลูกป้อจาย เพราะฉะนั้นเมื่อข่าวอันนี้ฮู้ไปเถิงเจ้าพญา เจ้าพญาเปิ้นก็เอาเสนาอำมาตย์ตังหลายมานั่งถามกอยว่าจะเยียะจาใดดี ประเดี๋ยวนี้เศรษฐีเปิ้นต๋ายไปแล้ว ทรัพย์สมบัติ ทรัพย์สินเงินคำก็มีนักหนาปาป้าน อันเสนาอำมาตย์ตังหลายก็ว่า ของตังหลายเนี่ยนะ ถ้าหากว่ามันอยู่ในบ้านในเมืองของเจ้าเมืองใด ถ้าหากว่าคนคนนั้นต๋ายไปแล้วเนี่ยนะ ก็จะต้องเอาทรัพย์สมบัติอันนั้นเข้ามาสู่วังหลวงหมดนะฮะ ทรัพย์สมบัตินั้นก็ควรไหลเข้าไปในเล้มในสางแห่งมหาราชเจ้าตี้นั้น ว่าอั้นแล ว่าอั้นนะ นะฮะ เจ้าพญาเปิ้นก็เลยหื้อเสนาอำมาตย์ตังหลายไปจ้วยกั๋นขนเอาทรัพย์สมบัติอันเนี้ยนะครับ เข้ามาอยู่ในฮั้วในวัง เอาเข้ามาเก็บเอาไว้ เปิ้นว่าขนมาได้ 7 วันว่ะ เอา ถ้าจะนักหนาปาป้านแต๊ๆ เนาะนะครับ อันทรัพย์สมบัติตังหลายได้ 7 วัน เอาเข้ามาไว้ในวังจ๋นหมดจ๋นเสี้ยง เสร็จแล้วเจ้าพญาเปิ้นก็อันเข้าไปไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาอะนะครับ พระพุทธเจ้าหันเจ้าพญามาแล้วเนี่ยนะครับ ก็เลยถามว่า โอ้ เป๋นจาใด อันเจ้าพญามหาบพิตรบ่ได้เข้ามาวัดวาเนี่ยนะ 7 วันแล้วหน่อยนะ นะ 7 วันแล้วบ่ได้มาวัดเนี่ยนะ อันเจ้าพญาเปิ้นก็เลยบอกหื้อฟังว่า มันมีเศรษฐีคนนึ่งต๋ายไป เศรษฐีคนนี้ต๋ายไปแล้ว หาลูกหลานจักสืบแตนขกูล และแตนสัมปติบ่ได้ ผู้ข้าก็หื้อบริวารไปขนเอามาไว้ในเล้มในสางได้ 7 วัน กั๋นว่าบัวละมวลแล้วก็เลยได้มาอุปถากไหว้สาพระสัพพัญญูเจ้านี่แล อย่างนะครับ เมื่อพญาเปิ้นได้ไหว้สาพระพุทธเจ้าอย่างอี้แล้ว ก็เลยถามพระพุทธเจ้าว่า ข้าแต่พระสัพพัญญูเจ้า อันว่าเศรษฐีนั้นมีเข้าของสัมปติก็มากนัก มียศบริวารก็มากนักดีหลี เหตุใดจึงหาลูกหลานสืบแตนขกูลบ่ได้ แม่นมีเข้าของสัมปตินักก็บ่อาจจักบริโภคได้อั้นจา ประก๋านนึ่ง ยามเมื่อมันจักกิ๋นข้าวน้ำโภชนาหารดังอั้น คนใจ๊ก็มาตกแต่งยังข้าวน้ำโภชนาหารอันดีอันงามใส่ถลายคำมาตั้งไว้ส่องหน้านะ นะ เศรษฐีคนนั้นก็ซ้ำมาด่าคนตังหลายธรรมะนะครับว่า โอ้ สูตังหลายมากิ๋นอันเนี้ยกิ๋นดีแต๊กิ๋นดีว่า นะ อันเนี้ยกาจะมาเยียะหื้อกูกิ๋นเนี่ยนะ มันก็ด่าคนตังหลายหรอกนะ ด่าคนใจ๊ตังหลายแล้วก็ใจ๊เขาเอาไปเหียนะ เปิ้นว่าในธรรมมันว่าเอาไว้อย่างอี้นะครับว่า ยามเมื่อจะกิ๋นข้าวดังอั้น มันก็หื้อนางเศรษฐีต้มข้าวหัวเปียนกิ๋นนะ กับน้ำปะอุมอันจืดอันจ๋าง กิ๋นจุคาบจุวันก็มีแลว่าอั้นนะ โอ้ ยังมาจิเว่ยจิเหง้านอนนะครับ สตางค์มีสะปะนะ บ่กิ๋นนะครับ มากิ๋นต้มข้าวเปียนนะ กับอันน้ำซุปหมู่อันนั้นนะเนาะ กิ๋นอันหมอกสักหน้อยเดียวเองนะครับ กิ๋น โอ้ กิ๋นเยียะนะครับ เถิงกาละเมื่อมันจักไปตี้ใด คนตังหลายก็นำเอาสีวิกายคำหมู่อันนะ นะ อันตี้หามเนี่ยนะครับเนาะ นะ อันดีอันงามมาหื้อขี่ดังอั้น เศรษฐีผู้นั้นก็เกียจด่าคนตังหลายธรรมะนะฮะ เอามาอี้มาหื้อกูนั่งได้จาใดนะครับ ส่วนผ้านุ่งนั้นก็มานุ่งแต่ผ้าป่านผ้าป๋อ ขี่ล้อเก่าๆ นะฮะ แล้วก็อันถ้ามันฮ้อนก็เต้าแต่กั้งบังไปด้วยใบแฝกใบคา หยิบเป๋นจ้องไปก็มีแลอย่างนะครับ มันเป๋นวิบากกรรมอันใดจ๊าของเศรษฐีคนนี้นะ นะครับ อันนี้ก็อันตั๋วของเจ้าพญาก็ถามองค์สมเด็จพระสัมมาสัมพุทธเจ้านะครับ ทีนี้อันพระพุทธเจ้าจะได้เตสนาว่าจาใดนะครับเนาะ จะได้อู้ได้จ๋ากับอันเจ้าพญานะครับ ว่ามันเป๋นอะหยัง เป๋นวิบากกรรมอันใดนะครับ กำเดียวเฮาก้อยมาติดต๋ามตวยกั๋นนะครับ ว่าอันมันเป๋นวิบากกรรมอันใดนะครับเนาะ ฟังเพลงกั๋นสักเพลงก่อนนะ เพลงกั๋นไปเนาะ เข้ากั๋น คือม่วนๆ งันๆ นะครับ ก็เป๋นเรื่องราวของสาระธรรมกำเมืองครับ ได้ตึงสาระพ่องนะครับ ได้ตึงความบันเทิงพ่องนะครับ เฮาก่ำลังว่ากั๋นด้วยเรื่องของมหาวิบากอยู่นะครับ แต่ตะกี้ก็ไปอู้กั๋นเถิงเรื่องของเจ้าพญาไปถามพระพุทธเจ้านะครับ เถิงกรรมวิบากของต้านเศรษฐี ว่ามีสตางค์นักนะ ทรัพย์สินเงินคำหยังปะตอกปะเลอะขี้เต๋อนะครับ แต่ว่าอันจะกิ๋นก็บ่ใค่กิ๋น จะตานก็บ่ใค่ตานนะครับ แม่นจะกิ๋นก็กั๋วเสี้ยงนะครับ จักตานก็กั๋วมันจะหมดจะเสี้ยงไปนะครับ จักกิ๋นก็กั๋วผลาญ จักตานก็กั๋วเสี้ยงนะครับ ต๋ายไปแล้วก็เลยหื้อได้ขนมาไว้ในวังนะ เป๋นเวลาเมินนะครับ 7 วัน ไปเฝ้าพุทธเจ้าก็ไปถามเถิงกรรมวิบากของต้านเศรษฐีนะครับ ว่ามันเป๋นวิบากกรรมอันใดจา พระพุทธเจ้าก็เลยมาเล่าหื้อกับอันเจ้าพญาพร้อมกับคนตังหลายได้ฟังเถิงวิบากกรรมของต้านเศรษฐีนี้ ว่าต้านเศรษฐีนั้น ในกาละเมื่อก่อนนะฮะ ก็ได้เป๋นเศรษฐี เป๋นกระตุมปีกว่างั้นนะ โอ้ อันนี้ก็ซ้ำรวยกั๋นครับเนาะ เป๋นกระตุมปีกผู้นึ่งอยู่ในเมืองปาราณสี มีวันนึ่งหันพระปัจเจกพุทธเจ้ามากุมข้าวนะ อันเศรษฐีคนนี้ก็เอิ้นหื้อกับคนตังหลายว่า อัน เอ้า หมู่เฮาเน่อ นะ มีตุ๊เจ้ามากุมข้าว กระจายเซาะหาหยังมาใส่บาตรเน่อ ไอ้นั่นนะครับ ก็เอิ้นเปิ้นนะ เอาข้าวเอาหยังมาใส่บาตร เอิ้นเปิ้นแล้วตั๋วเก่าก็ซ้ำเตียวเข้าป่าไปเหียนะ เอามีดเอามุยนะ เข้าไปเซาะตัดไม้ตัดหลัวในป่าเหียนะครับ อันเปิ้นว่ากระตุมปีกผู้นั้นก็คือเศรษฐีผู้นั้นน่ะนะครับ หาศรัทธาบ่ได้ว่านะ แต่ว่าเมียของต้านเศรษฐีนั้น มีใจ๋จมจื้นยินดีมากนัก เพราะว่าหยัง เพราะว่ากำว่าพระปัจเจกพุทธเจ้า กำว่าสลมต๋นนึ่งมากุมข้าวเน่อ อี้ดานะ เอา ได้ยินกำนี้แล้วก็เป๋นอันดีม่วนอกม่วนใจ๋ ก็เลยอันใค่ตานแหละนะ ใค่ไหว้สาสักการะปู๋จา กึ๊ดอย่างอั้นแล้ว เมียของต้านเศรษฐีก็เลยเอาข้าวน้ำโภชนาหารมาใส่บาตรหื้อพระปัจเจกพุทธเจ้าอันนะ พระปัจเจกพุทธเจ้าฮับแล้วก็อันปั๋นศีลปั๋นปอนหื้อเนาะ โอ้ อันปอพระปัจเจกพุทธเจ้าปั๋นปอนแล้วจะเตียวปิ๊กนะ อันเศรษฐีมันก็ปิ๊กลุกในป่ามาพอดีนะ แบกหลัวเข้าบ้านมานะ แล้วก็ซ้ำมาหันใส่อันถ้วยจ๊อน ตี้อันเมียมันดาข้าวน้ำตังหลายเอาใส่บาตรหื้อพระปัจเจกนี่นะ อันนั้นก็ถามเนาะ อันถามพระปัจเจกพุทธเจ้าว่า โอ้ สลมเหย ได้หยังพ่องแล้วกาหา เอี้ยนะ ว่าบ่ปอนั้นนะ ก็ยังไปอันเปิดบาตรพระปัจเจกพุทธเจ้าผ่อตวย เปิดบาตรแล้วมาหันใส่อันของกิ๋นในบาตรหั้นน่ะนะ เอา ตั้งแต่ปุ้นพดมาแผวนี้มันยังบ่มีบ้านใผสักตี้เตื้อหรอก มันได้อย่างเมียเฮาเนี่ย เอาใส่บาตรในนะ หันของกิ๋นในบาตรมันก็กิ๋นแหนงกะนะ เอา ข้าวนี่ มันนักป๋านนี้นี่ ถ้าเฮาจักกิ๋นเหียก็จะเป๋นประโยชน์อิ่มต๊องว่านะ ถ้าหื้อแก่คนกระทำก๋านกูกิ๋นเหียก็จักเป๋นประโยชน์อิ่มต๊องดีหลี บ่าเดี่ยวนี้เอามาหื้อแก่สลมต๋นนี้กิ๋นเหีย ก็เต้าว่านอนหลับอยู่บ่ดาย อันว่าข้าวและอาหารแห่งกูก็จักฉิบหายไปหาประโยชน์บ่ได้สักเตื้อแหละ เอี้ยนะ กิ๋นแหนงโล เมียตานแล้ว ผัวมาปะใส่กิ๋นแหนง โอ้ เป๋นตี้เสียดายแต๊ว่าอี้เนาะนะ อันนี้ก็เป๋นอันวิบากอันนึ่งนะครับ ตี้อันพระพุทธเจ้าได้ว่าเอาไว้ว่า เนี่ย มันเป๋นเพราะว่าต้านเศรษฐีคนนี้บ่กิ๋นบ่ตานนะ แต่ว่าได้เอิ้นปากกับสิบสาวจาวบ้านเปิ้น เอา ปี้น้องตังหลายเอย มาใส่บาตรเอ้ย นะ ตั๋วเก่าก็เตียวปิ๊กไปเหีย เตียวไปเหียอย่างนะครับ อันนี้ก็มีสตางค์นักนะ แถมประก๋านนึ่ง ตี้มันหาลูกหลานบ่ได้เนี่ยนะฮะ ก็เพราะว่ากระตุมปีกผู้นี้ได้ฆ่าลูกปี้อ้ายแห่งมัน คือฆ่าลูกอ้ายของตั๋วเก่า ก็พุทธเจ้าก็เล่าเรื่องหื้อฟังว่าอันกระตุมปีกคนเนี้ยนะฮะ มันก็มีปี้อ้ายอยู่คนนึ่ง อยู่ในบ้านตวยกั๋นนะนะครับ แล้วก็อัน เมื่อล่าเมื่อลูนมา อ้ายของมันเนี่ยนะครับ มาหันว่า โอ้ เฮานี่เฒ่าแก่มาละนะ อยู่ต่อไปก็ถ้าจะบ่ได้ละนะ ไปบวชดีกว่า อ้ายมันก็เลยไปบวชเหีย พออ้ายมันไปบวชก็เลยอันเอาเข้าของเงินคำอะหยังตังหลายตี้มันมีเนี่ยนะ เอาละไว้หื้อคนตี้เป๋นน้อง คือกุฏุมพีคนเนี้ยนะ อ้ายมันก็หนีไปบวชเป๋นฤๅษีเหีย อันตั๋วอ้ายมันนั้นน่ะนะครับ มีลูกอยู่คนนึ่งนะ เป๋นลูกป้อจายลอนะ ปรากฏว่าลูกของอ้ายกุฏุมพีคนเนี้ยนะ ลูกของอ้ายของเศรษฐีคนเนี้ย อันนั้นเป๋นอ่อนเนาะนะ เวลามันเตียวไปต๋ามข่วงบ้าน เตียวไปตางใดนะ ไปปะใส่อันครัวใส่ของเนี่ยนะ อ่อนคนนี้ก็ว่า อันนี้ก็ล้อป้อข้านะ อันนี้ก็งัวป้อข้า อันนี้ก็งัวเฮา อันนี้ก็อันของอี่ป้อเฮาอี้นะนะ ไปปะใส่หยังมันก็อ่อน ต๋ามประสาอ่อนเนาะนะ มันก็ว่าไปเนาะนะ ทีนี้อันปู่เศรษฐีคนนี้มันได้ยินใส่อั้นนะ มันก็มาว่า โอ้ ไอ้น้อยคนนี้ บัดเดี่ยวนี้นะ มันยังมาว่า อันนี้ก็ล้อป้อข้า อันนี้ก็งัวป้อข้า อันนี้ก็ของป้อข้าอี้นะ ถ้ามันใหญ่มานี่มันจะสักหมวกใดบ่ฮู้อะนะ อันกึ๊ดอย่างอั้นแล้วมันก็ว่า โอ้ อี้เอาไว้บ่ได้ละ อันมันก็เลย วันนึ่งมันก็เลยอันปาเอาอ่อนน้อยเนี่ยนะ ไปในแพะในป่าปู๊นกะ ปะ เฮาไปแอ่วแพะแอ่วป่าตวยกั๋นเนี่ยนะ เซาะไล่นกไล่หนูกั๋นนะ อันปาอ่อนไป พอเอาอ่อนเข้าไปในแพะในป่าแล้วเนี่ยนะครับ มันก็เลยอันฆ่าอ่อนคนนี้ต๋ายเนี่ย ฆ่าอ่อนต๋ายแล้วก็เอาจ้งละไว้ในป่าเหี่ยวหั้นน่ะ ในตี้ป่า ในแพะในป่าน่ะ เปิ้นว่ากรรมวิบากอันนั้นน่ะนะ มันตวยต้านเศรษฐีมา กรรมวิบากตี้ตวยต้านเศรษฐีมาอันนั้น เกิดมาแถมจาตินึ่งนะ ตี้มาอยู่ในเมืองสาวัตถีอันเนี้ยนะฮะ ก็ปรากฏว่าต้านเศรษฐีคนนี้หาลูกหาหลานจะสืบแตนขกูลก็บ่ได้ว่าอั้นนะ มีทรัพย์สมบัตินักหนาปาป้านแต๊นะครับ แต่ว่าบ่ได้กิ๋นได้ใจ๊ดี จะกิ๋นก็กิ๋นอันตุ๊กข์อันยาก เพราะว่าอันบ่ได้กิ๋นได้ตานตวยเปิ้น แล้วก็หาคนจักสืบแตนขกูลบ่ได้ อันนี้ก็เป๋นอันเรื่องวิบากกรรมของต้านเศรษฐีตี้พระพุทธเจ้าได้เอามาเตสน์มาอู้มาจ๋าหื้อกับเจ้าพญาได้ฟังนะครับ ก็เดี๋ยวก้อยมาว่ากั๋นต่อไปแถมครับเนาะนะครับ ว่าอันเจ้าพญาเปิ้นจะว่าจาใดแถมนะครับ ฟังเพลงกั๋นแถมสักเพลงก่อนนะครับเนาะ เจียงใหม่นี้หนอเล่าปอสังเกต มีดอยสุเทพเป๋นตี้เปิ้งตั้งใจ๋ นักบุญล้านนาครูบาศรีวิชัย แดนศรีวิไลผ่องใสเจิดจ้า ดอยสุเทพเป๋นแห่งศักดิ์สิทธิ์ ประเพณีเป๋นสีสง่า เมืองคนฮักจริงชายหญิงทั่วหน้า สมจื้อลือชาล้านนาเวียงพิงค์ เอ๊ะ เปิ้นว่าเจียงใหม่ใจ๋บุญ ลำปูนปากหวาน แป้น่านลำปาง สำเนียงเปิ้นชันบักไว้ ว่าไปเลยลุง มันก็อย่างเดียวกั๋นนะกะ จะไปอย่างอย่างใด ลองฟังก้อยเท่ๆ กะ ได้ยินเปิ้นเล่าหื้อฟังนะ ถ้าเปิ้นเอาแป้น่านลำปางกับเจียงใหม่ มานับบ่าเป๊าแข่งกั๋นนี่นะ เปิ้นได้เป๋นร้อย เฮากำลังได้ตี้ 50 อยู่เองลูก โอ้ แล้วไปแยะบ่เต้ากั๋นน่ะ ก็กับสำเนียงมันบ่เหมือนกั๋นเนี่ยกะ นั่น เจียงใหม่นี่ นึ่ง บ่าเป๊า สอง บ่าเป๊า สาม บ่าเป๊า แป้น่านลำปาง นึ่งเป๊า สองเป๊า สามเป๊า เปิ้นได้เป๋นร้อย เฮาบ่ตันเปิ้นอี้นะ อันนั้นเปิ้นอู้เอาม่วนบ่ได้ ก็แน่ว่า ใค่นับแข่งกั๋นสักกำบ่เนาะ เออน่ะ มันฟังกำเล่าบ่เต้าต๋าหัน 10 ต๋าหัน บ่เต้ากำพ่อนะหมู่เฮาเนาะ แต่ เจียงใหม่ใจ๋บุญ ลำปูนปากหวาน นครลำปางเจริญก้าวหน้า ประเพณีเมืองกระเดื่องเฟื่องฟ้า เป๋นเมืองรถม้าแต่ต้นต๋ำนาน เก่าแก่นมนาน โบราณกาล ชั่วกาลนาน ดังทั่วโลกหล้า เจริญรุ่งเรือง เป๋นเมืองรถม้า ลุง ลุง อันตี้ว่าลำปางกับลำปูนเนี่ย ตี้ว่าอู้เหมือนกั๋นเนี่ย มันอย่างใดก่อ โต้ มันจึงต่างกั๋นนักพ่องเน่อ เช่น จื้อจิ๊นมาลาบนี่เฮาต้องก๋านเพี้ยแม่นก่อ โอ้ ต้องใส่เพี้ยก่ะ อั้นมันบ่ขมลูก ถ้าตังแป้น่านลำปางได้น้อย ว่าไปเลยลุง ก็ต๋ากิโลเหมือนกั๋น มันก็ได้เต้าเดียวกั๋นนะ บ่เถียงครับ บ่เถียง แต่จื้อจิ๊นมาลาบแป้น่านลำปาง ขอเพี้ย เนี่ย ได้น้อยเดียว เออ แต่เนอะเฮ้ย ถ้ามาตังละปูน ขอเพี้ยดอก ได้นักนะ สิได้นักเนาะ ถ้ามาตังเจียงใหม่ได้ใช้ยาวแถมอะ นั่น ขอเพี้ย อันเนี้ยคือภาษาท้องถิ่น ไปแม่ไป ไปแม่ไป ไปแอ่วเจียงฮาย สาวงามหนุ่มหล่อ เขตติดต่อก็คือแม่สาย แล้วเฮาข้ามไปแอ่วเมืองพม่า แอ่วปิ๊กมา บ่หื้อได้เหงา ขึ้นแอ่วดอยเว้า ดอยสูงตระหง่าน ไปเมืองน่าน ขึ้นจื้อลือนาม มีงาจ๊างดำเป๋นสีสง่า แล้วก็มาพระธาตุเจาะแฮ ไก่นะแกอยู่จังหวัดแป้ แล้วมาแว่แอ่วกว๊านพะเยา ไหว้พระเจ้าต๋นหลวงองค์ใหญ่ เอ้ย มานักอกนักใจ๋สมัยบ่าเดี่ยว อันแถมน้อยนะ ละอ่อนมันจะอู้กำเมืองบ่ได้ละเน่อ ป้อเมืองแม่เมือง สอนลูกอู้เป๋นไทย อู้ได้ก็ยังแป้งเป๋นชะเริ่มชะเกิ่มเหีย นั่น มันอย่างใดชะเริ่มชะเกิ่มหะหมอ แหม ขนาดมึงยังบ่ฮู้เรื่องชะเริ่มชะเกิ่ม โอ้ แต่ลูกมันเกิดบ่ตันนะกะลุง ก็คืออู้จ้างพ่องบ่จ้างพ่อง ฟังฮู้เรื่องพ่องบ่ฮู้เรื่องพ่องนะกะ เออ อันเนี้ยเปิ้นฮ้องชะเริ่มชะเกิ่ม อย่างเจียงใหม่เฮาว่า กับไฟ แม่นก่อ แม่นนะกะ กับไฟนะกะ คนไทยว่า ไฟแช็ก อันนั้นคนไทยลอ เปิ้นว่า ไปลำปางว่าแถมอย่าง ว่าได้หะหมอ แปม เนี่ย แปมว่าแม่นว่า เข้าไปพะเยาว่าแถมอย่าง แปมโชว์ เนี่ย เอ๊ะ แต่ละตี้แต่ละท้องถิ่น อู้บ่เหมือนกั๋นก๋วย ผิดเพี้ยนไปคนเล็กคนน้อย แต่ว่าลูกหลานเฮย จะอยู่ท้องถิ่นไหนก็แล้วแต่ จะอู้สั้นอู้ยาวก็แล้วแต่ หื้อฮักษาไว้เน่อ ภาษาบ้านเฮานะ เสน่ห์บ้านเฮาก็คือภาษาท้องถิ่นของเฮา หื้อฮักษาไว้ดีๆ เน่อลูกหลานเน่อ ครับ ฟังกั๋นไปสบายๆ นะครับเนาะ ยามค่ำยามแลงอย่างอี้นะครับ กับตาธรรมกำเมืองครับ มีตึงสาระนะครับ ตี้เฮาได้เอาธรรมค่าวธรรมก้อมมาเล่าหื้อกั๋นฟังนะครับ แล้วก็ฟังเพลงกั๋นไปตวยครับ ในยามค่ำยามแลงอย่างอี้นะครับ ตะกี้ก็อันเล่าไปเถิงว่าพระพุทธเจ้าได้เล่าเถิงบุพกรรมของเศรษฐีนะ ตี้เปิ้นต๋ายไปแล้วมีทรัพย์สมบัตินักหนาปาป้านนะครับ ว่ามันเป๋นกรรมของเขาแต่ก่อนนะ เพราะว่าจะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง แต่ว่ายังดีอยู่อย่างนึ่งก็คือว่าเอิ้นเจิญจวนคนอื่น ได้ใส่บาตรหื้อพระปัจเจกพุทธเจ้า ด้วยพละอานิสงส์ตี้ได้เอิ้นเจิญจวนหื้อคนอื่นมาใส่บาตรกับพระปัจเจกพุทธเจ้านั่นแหละนะครับ ก็เลยมีทรัพย์สมบัตินักนะครับ แต่ว่าหาลูกสืบแตนขกุลบ่ได้ธรรมะ เพราะว่าได้ฆ่าลูกของอ้ายตั๋วเก่านะ อันนี้ก็ย้อนเป๋นกรรมวิบากนะฮะ ของต้านเศรษฐีนะครับ ทีนี้อันเจ้าพญาเปิ้นก็ถามพระพุทธเจ้าแถมนะฮะว่า โอ้ เนี่ย อันต้านเศรษฐีคนนี้ต๋ายไปแล้วเนี่ยนะครับ จะไปเกิดตี้จะใดจา เพราะว่าอันได้กระทำกรรมตังหลายเอาไว้อย่างอี้แล้วเนี่ยนะ พระพุทธเจ้าก็ได้เล่าหื้อฟังแถมว่า บุญกุศลอันเศรษฐีได้กระทำก็เถิงซึ่งอันเสี้ยงไปในจาตินี้ละนะ หมดละ อันบาปกรรมตี้ได้ฆ่าลูกปี้อ้ายตั๋วเก่า และได้โลภเอาอันเข้าของตังหลาย ได้ข่มเหงเต็กแป๊เอาของต้านก็ดี บาปกรรมมวลฝูงนี้ก็นำหื้อเศรษฐีผู้นั้นไปเกิดในมหาโลลุวนรกว่านะ เอานี่ฆ่าคนนี่นะ โลภโมโทสันเอาของเปิ้นแถมนะครับ อันนี้ก็ไปเกิดในมหาโลลุวนรก เสวยตุ๊กขเวทนาเป๋นอันนักนะ กันป๊นจากวิบากกรรมในนรกนั้นแล้วก็ไปเกิดเป๋นเปรต ปะโธ่นะฮะ ไปเป๋นเปรตแถมละนะครับ จื้อว่ามิจฉันตเปรต แล้วก็จะได้ไปเกิดในเปตวิสัยแถมนะครับ ปะโถนะครับเนาะ กรรมวิบากนี่มันหยังมานักหนาปาป้านแต่ว่า ไปเป๋นสัตว์นรกยังบ่ปอเตื้อนะฮะ ไปเป๋นเปรต ไปเป๋นผีแถมนะครับ ปะโถนะครับ แล้วอันพระพุทธเจ้าเมื่อได้ยกเอาเรื่องของเศรษฐีขึ้นมาเป๋นเหตุแล้วเนี่ยนะครับ พระองค์ก็ได้มาเตสน์หื้อกับเจ้าพญานะ พร้อมกับบริษัทตังหลายได้ฟังแถม ว่าหื้อเฮานั้นประกอบไปด้วยกุศลกรรมบถ 10 ประก๋านนะครับ พุทธเจ้าก็ว่าอี้ว่าอัน สัตตา อันว่าสัตว์ตังหลายฝูงประกอบไปด้วยอกุศลกรรมบถ 10 ประก๋าน หมู่เนี้ยนะ จะไปเกิดเป๋นเปรตเป๋นผี อกุศลกรรมบถ 10 ประก๋านมีหยังพ่องนะ ก็มีกายทุจริต ก๋านทำผิดด้วยก๋ายสามประก๋าน มีฆ่าสัตว์ ลักเข้าของวัตถุแห่งต้านผู้อื่น กระทำกาเมสุมิจฉาจาร เล่นจู๊สู่ผัวเมียแห่งต้านนะ อันนี้เป๋นอัน ถ้าเฮาจะว่าไปก็ศีลห้าเนาะนะ ปาณาอทินนากาเมนะ อันนี้เปิ้นฮ้องว่าเป๋นกายกรรมนะ แล้วก็มีวจีกรรม วจีกรรมแถมสี่นะ วจีกรรมมีหยังพ่อง ก็มีมุสาวาทา ก๋านกล่าวจุร่าย ปิสุณวาจากล่าวกำส่นส่อ ผรุสวาจากล่าวกำหยาบจ๊ากล้าแข็ง จ๋าบุบตี๋ฟันแตงต้าน ว่าอันนั้นนะ บ่าห่านี่นะ จะบุบสักกำเนาะ อี้นะ อันนี้เป๋นผรุสวาทนะ แล้วก็สัมผัปปลาวาจากล่าวกำอันหาประโยชน์บ่ได้ เป๋นต้นว่ากำจ่มกำแจ้ง ติเตียนนินตา เล่าหน้าจ๋าขวัญต้าน ว่าอันนะ อันนี้เป๋นกำตี้อันหาประโยชนะบ่ได้เนี่ยนะฮะ โอ้ อันนี้เล่าหน้าจ๋าขวัญเปิ้นนี่ก็แม่นนะ แม่นเป๋นอันวจีทุจริตว่าอันนะ อันแจ้งเปิ้นก็ดี ด่าเปิ้นก็ดี ติเปิ้นก็ดี อี้นะนะครับ เปิ้นว่าอันเหล่านะ เป๋นต้นว่ากำจ่มกำแจ้ง ติเตียนนินทา เล่าหน้าจ๋าขวัญเนี่ยนะครับ อันป้านั่นบ่ดี เนี่ยนั่นบ่ดี ใผหยังตังหลายเป๋นจะอั้นจะอี้ อี้นะนะครับ คนเฮานี่มันตึงว่านะครับเนาะ กั๋นนั้นมันได้ปะหน้ากั๋นนี่นะนะฮะ ถามสารทุกข์สุขดิบกั๋นแล้ว เป๋นจะใด อยู่ม่วนอยู่งันกา อี้นะนะครับ กั๋นเดียวเอาละนะฮะ โอ้ ก็นะ บ้านนั้นเป๋นอย่างนั้น บ้านนี้เป๋นอย่างนี้ เปิ้นว่า แล้วนี่เป๋นเล่าหน้าจ๋าขวัญลูกนะครับ อันนี้ก็บ่ดีนะครับ เป๋นวจีทุจริตนะ ส่วนมโนทุจริตสามอย่างนะ คือก๋านกระทำด้วยก๋านทำผิดด้วยตางใจ๋เนี่ยนะครับ สามประก๋าน มีนึ่ง อภิชฌา ก๋านโลภอำเอาเข้าของต้าน เป๋นต้นว่าโลภอำเอาเขตบ้าน สวนไฮ่นา วัดวาอาราม อันนี้เกิดไปแล้วจะได้เกิดเป๋น กันต๋ายไปแล้วจะได้เกิดเป๋นวอกเป๋นก้าง ว่าอั้นนะ นะฮะ เกิดเป๋นวอกเป๋นก้าง เป๋นวอกเป๋นก้างนี่มันตึงบ่มีนะฮะ ตี้อยู่ของมันนี่นะ อันห้อยต้นนั้นไปใส่หาต้นนี้ ป้งโย่งไปป้งโย่งมา เพราะว่าอันในธรรมเนี่ยนะครับ ในธรรมนี่มันออกมาว่าอัน เพราะว่าจาติก่อนนั้นได้โลภอำเอาเข้าของเปิ้นมาเป๋นเข้าของตั๋วเก่า ตี้ตั๋วเก่ามีอยู่ต๋อนนี้นะ ปลูกอะหยังไว้อะนะ อันปลูกไม้ฮวกไม้บงไว้นะ มันออกหน่อแตงเข้าไปพดไปแผวตี้ของเปิ้นปู้นนะ ก็ว่าอันนั้นเป๋นตี้ของมันละนะ เพราะว่าอันไล่เอาหน่อไม้บงไม้ซางเป๋นเก๋ณฑ์เนาะนะ อันใดตี้อันกิ่งไม้มันง่มเข้าไป คนแต่ก่อนมันมีฮั้วนะ อย่างกับบ้านเฮานะ บ่ใจ้อย่างกับบ่าเดี่ยวแป๋งฮั้วอย่างดีนะครับ แต่ก่อนมันบ่มีนะฮะ ผ่อเอากั๋น เขตหลักโฉนดก็บ่มีนะ ไล่เอากั๋นเป๋นตี้เป๋นประมาณนั้นนะครับ เอาผ่อเอาอันก่อไม้ฮวก ก่อไม้ซาง ก่อไม้บงหั้นเต๊อะนะฮะ อันนั้นเป๋นตี้ของเฮาเนี่ยนะครับ อันนี้ปอหน่อไม้ฮวกไม้บงไม้ซางมันแตงไปข้ามไปเข้าไปเข้าไปก็อันนั้นนะ เถิงเขตตี้ของตั๋วเก่า อันเนี้ยเปิ้นว่าโลภอำเอาเขตบ้านเฮือนสวนไฮ่นาของคนอื่น ทีนี้อันปุคคละผู้ใดมีกำปากกล้าแข็ง มักถ่มน้ำลายย่อต้าน กันว่าจุติต๋ายไปก็เกิดไปเป๋นแฮ้งเป๋นก๋า อันนะ นะฮะ เอาเนาะนะฮะ อันนี้ถ่มน้ำลายย่อต้าน เตื้อคนเฮามันจังหน้ากั๋น มันตึงเยียะนะครับ หันอันนั้นเตียวก๋ายมาบิดหน้าหนีเนี่ยนะ หันเปิ้นเตียวไปบึนปากใส่พ่องก็มีนะครับ อันเนี้ยอันเปิ้นว่าสักเตื้ออันบ่ได้อู้ได้จ๋าแต๊นะฮะ แต่ถ่มน้ำลายย่อเปิ้นก็ดี บิดหน้าหนีก็ดี นะ มีกำปากตี้กล้าแข็ง อันนี้ต๋ายไปได้เป๋นแฮ้งเป๋นก๋านะครับ อันปุคคละผู้ใดหากกำอินดูขุณาแก่สัตว์เดรัจฉานตังหลาย อันมีคุณแก่ต๋น เป๋นต้นว่าจ๊าง ม้า งัว ควาย ก็ดี ค่ำขาลาวี ฆ่าฟันบุบตี๋ดังอั้น ก็จะได้เกิดมาเป๋นจะเข็บ แมงป่อง เสือ หมี ว่าอั้นนะ โอ้ อันนี้อัน บ่ว่าจะเป๋นจ๊าง ม้า งัว ควาย สัตว์ตี้มีบุญคุณแก่เฮานี่นะ เอาใจ๊ก๋านใจ๊งานเปิ้นยังบ่ปอ แต่บุบเปิ้นนะ บุบเปิ้น ตี๋เปิ้น ฟันเปิ้น ฆ่าเปิ้นนี่นะ อันนี้เปิ้นว่าต๋ายไปจะได้มาเกิดเป๋นจะเข็บ แมงป่อง ว่าอั้นนะ เสือ หมีตังหลายตังเนี้ยนะ เป๋นสัตว์เดรัจฉานเนี่ยนะ อันปุคคละผู้ใดยามหื้อตาน ป้อยมาบังเกิดความเกียดโมโหโตสันดังอั้น เตียนย่อมเกิดในขกูลวงศาอันเป๋นครุฑนาค ตั๋วมีฤทธีกล้าแข็งมากนัก ว่าอั้นนะ อันนี้หื้อตานแล้วก็ยังมาโขดแถมอยู่นะครับ โมโหโตโส ก็ไปเกิดเป๋นครุฑเป๋นนาคนะ บ่ใค่มีกิ๋นนะ ไปลักกิ๋นของเปิ้นนะ ของใผ ถ้าหากว่าอันใดตี้อันเปิ้นบ่ได้ผ่อบ่ได้มึงนะ ก็ลักเอาของเปิ้น อันนี้เป๋นหมู่ครุฑหมู่นาคตังหลาย อันปุคคละผู้ใดประกอบไปด้วยกรรมมานะสหาว บ่ฮู้จักคุณของป้อแม่ แล้วประมาทแก้วตังสาม ย่อมเกิดมาเป๋นหมาก็มีแล ว่าอั้นนะ อันนี้ในธรรมมหาวิบากเปิ้นเล่ากั๋นเอาไว้อี้นะครับเนาะ มันออกในธรรมเน่อนะครับ ตี้ว่ามานี่นะครับ กล่าวกรรมมานะสหาว บ่ฮู้จักคุณของป้อแม่ ด่าป้อด่าแม่พ่องกา บ่เต้าแต่นั้นยังประมาทแก้วตังสามอยู่นะฮะ ฟังกำธรรมกิ๋นพริกดำกับข้าวอย่างเงี้ยนะครับ อันเนี้ยเปิ้นว่าอันประมาทในแก้วตังสาม อู้จาก็บ่ดีบ่งาม คนเหล่านี้เกิดมาจะเป๋นหมา ว่าอั้นนะครับ ดังนั้นเมื่อพระพุทธเจ้าได้เอามหาวิบากนะ ปุพพกรรมของอันป้อเศรษฐีนะ ต้านเศรษฐีคนเนี้ยนะครับ มาเล่าหื้อกับเจ้าพญาได้ฟังแล้วเนี่ยนะครับ พระพุทธเจ้าก็บอกว่าอันเนี้ย คนเฮานั้นจะต้องประกอบไปด้วยกุศลกรรมบถ 10 ประก๋าน นั่นก็คือจะต้องเว้นจากก๋านฆ่าสัตว์ ลักทรัพย์นะ ประพฤติผิดในกาม เป๋นจู๊สู่เมียต้าน อันนี้เป๋นของบ่ดีเน่อนะครับ แล้วก็เรื่องของกำอู้กำจ๋า ก็อู้จ๋าด้วยกำม่วนกำงันนะ อันสุดท้ายก็คือว่าจะกึ๊ดจะเยียะอะหยังก็กึ๊ดในตางตี้ดี อันนี้ก็จะเป๋นกุศล เป๋นตางตี้ดีตี้จะนำไปสู่นะ สวรรค์ชั้นฟ้านะ เป๋นวิบากนะ เป๋นบุญตี้เฮาได้กระทำลงไปนะครับ อันนี้ก็เป๋นมหาวิบากนะครับ ก็เดี๋ยวก้อยมาฟังกั๋นต่อนะครับเนาะ นะ เอาฟังเพลงหนับสักเพลงก่อนนะครับ เมื่อสองเฮาได้มาพบเจอ เธอฮักฉัน ฉันฮักเธอ ใฝ่ละเมอเพ้ออาวรณ์ รักฝังจิตชั่วนิจนิรันดร ฮักไออุ่นที่เคยนุ่งตักนอน รักจุนเจือเอื้ออาทร หนุนนางนอนแนบเนื้อนางใน อ้าย อ้าย วันนี้ไปดูหนังกั๋นบ่ เออ ไปดูหนังก็ดีเหมือนกั๋นเนาะ เฮาดูหนังจีนเนาะน้องเนาะ มันบู๊ดีนะ บ่เอาอะ น้องใค่ดูหนังไทยอะ บ่ดูก็บ่ดู หนังไทยกับหนังไทย หนังจีนมันใค่โม้ล้ำไปเนาะน้องเนาะ เจ้า เออเนี่ย ถ้าดูหนังเสร็จแล้วนะ เฮาซื้อหยังมาทำกับข้าวกิ๋นกั๋นล้ำๆ สองคนเฮาเนาะ บ่เอา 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 เฮาไปกิ๋นในฮ้านดีกว่า มันเย็นดีตวยนะ เจ้า ในฮ้านกับในฮ้านเนาะ เป๋นก๋านได้มาทำตี้บ้าน แต่เปลี่ยนบรรยากาศแถมพ่อง โรแมนติกดีเนาะน้องเนาะ เจ้าอ้าย น้องว่าปลา อ้ายก็จะว่าปลา น้องหันนกเป๋นกา อ้ายก็ว่ากาไปต๋ามดวงใจ๋ หันรังสาดพลาดไปว่าลำไย พี่เองก็ต้องต๋ามน้องไปว่าลำไย หันมะเฟืองเป๋นมะไฟ ก็ว่ามะไฟต๋ามใจ๋คนงาม น้อง น้อง เจ้าอ้าย น้องมาผ่อปู๋เนี่ย ตั๋วใหญ่ใหญ่กว่า ไหนปู๋ หั้นเนาะ หั้นน่ะ ป๋าพญา อันนี้ป๋ากั๋นเนี่ย ป๋าแต๊ๆ อ้ายอะ เออ ป๋าก็ป๋าเนาะ โอ้นะ นกอะหยังอยู่ในกรงฮะ งามงามกว่า นกไหน หั้นเนาะ ฮะ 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 อ๋อ อ้าย มันบ่ใจ้นกหรอ อันนั้นเปิ้นฮ้องว่ากา อ๋อ อันนี้เปิ้นฮ้องก๋าก่ะ ต้องก๋ากะ ก๋าก็ก๋าเนาะ อ้ายนี่น่าฮักนะเจื้อน้องเตย โอ้ย ผ่อลังสาดฮะ งาม งาม เฮาซื้อไปไว้กิ๋นสัก 2-3 กิโลบ่ บ่ใจ้ บ่ใจ้ บ่ใจ้ลังสาด อะหยังอ่ะ ลำไยบ่ยา ลำไยแถมหม้อ ลำไย โอ้ อ้ายนี่หยังบ่ฮู้หยังเหียเลยตะ เออ อะหยังก็จ้างมันเต๊อะ ซื้อไปไว้หั้นนะ ใส่ตู้เย็นไว้ เผื่อน้องหิวต๋อนดึกจะได้เอาออกมากิ๋นกั๋นเนาะ ต๋ามใจ๋เต๊อะเจ้าอ้าย อยู่นานไป ใจ๋ก็เริ่มสำแดง ขิงก็รา ข่าก็แรง ข้าวก็แข็ง แกงก็จืดจาง ความรักเก่ามันเริ่มเฉาเลือนลาง ความคิดใหม่มาแฝงไว้อำพราง รักขึ้นราคาจืดจาง เลยหาทางหย่าร้างกั๋นไป อ้าย อ้าย วันนี้ไปดูหนังบ่ ปอ เปิ้นไปเยียะก๋านกั๋นยับยับยับ จะไปดูหนังอี้ เออ บ่ใจ้ บ่ใจ้ อันน้องจะไปห้างสรรพสินค้า ไปซื้อของหื้อหน้อยเอีย ก็ฮ้านปี้คำไอ้ถาก็มีหน้าบ้านเนี่ย ยังบ่ซื้อนี่ ฮะ เออ อ๋อ เอาก็ได้ อ๋อ เศรษฐี อันเดี๋ยววันนี้เฮาไปซอกกิ๋นหยังลำๆ สักคำนะ อ้ายเนาะ กิ๋นตังนอกเอีย ก็แกงผักละเมื่องายมีหั้นยังบ่กิ๋นฮะ แกงผักกาดอย่าอ้าย แกงผักละ แกงผักกาด ผักละ ก็น้องเป๋นคนแกงผักกาด อ้ายจะว่าแกงผักละได้อย่างใดอะ เฮ้ย ความสุขเว้ย โห อี้เฮาไปกิ๋นข้าวตวยกั๋นปะอันนี้ เอ้ย กิ๋นเต๊อะ บ่อยาก โห ตี้ตะก่อนยังบ่อู้อย่างอี้ จี๊นกก็เป๋นนก จี๊ก๋าก็เป๋นก๋า บ่าเดี่ยวจวนกิ๋นข้าวก็บ่กิ๋น บ่าตี้ตะก่อนน่ะกิ๋นข้าวตวยกั๋นตึงคาบเจ๊าคาบแลง บ่าเดี่ยวข้าวมันแข็งแกงมันจืดแล้วกั๋นเนาะ เอ้า บ่ต้องกิ๋นก็บ่ต้องกิ๋น หนอ หนอ อย่าต๋าสดดีก้า ครับ มันเป๋นเรื่องของเวรของกรรมนะครับ ในเพลงมันว่าจะอั้นนะครับเนาะ ก็เฮายังอยู่กับมหาวิบากนะครับ ธรรมตี้เอาไว้ใจ๊เตสน์กั๋นในงานศพนะครับ ก็เกยอู้เกยจ๋ากั๋นแล้วนะครับว่า ธรรมเหล่านี้นะครับ บ่ว่าจะเป๋นมาลัยโผดก็ดี มหาวิบากก็ดีนะครับ ขึ้นบ้านใหม่นะ สืบจะต๋า ใผตึงบ่เอาไปเตสน์กั๋นนะครับเนาะ ก็เอาไว้เตสน์กั๋นในงานศพ มันเหมาะมันเปิงนะครับ ทีนี้มันเหมาะมันเปิงนั้นยังบ่ปอเตื้อนะครับ ถ้าหากว่าคนไปในงานศพนั้นนะครับ ไปแล้วเฮามาฟังธรรมกั๋นนะครับ ฟังธรรมกั๋นแต๊ๆ แล้วเนี่ยนะครับ เฮาจะได้สาระนะครับ จากก๋านตี้เฮาได้ฟัง อันตี้เฮาว่าฟังกำธรรม กิ๋นพริกดำกับข้าวเนี่ยนะครับ หรือว่าฟังกำตุ๊เจ้า มันตึงบ่ได้กิ๋นอย่างเดียวไอ้นั้นนะครับ โอ้ อันนั้นก็บ่ดี อันนี้ก็บ่ดีเนี่ยนะครับ ถ้าเฮาฟังแล้วนะครับ เฮาเอาไปใจ๊ตวย มันจะเป๋นประโยชนะแก่ตั๋วของเฮานะครับเนาะ ฉะนั้นในธรรมตี้ได้ว่ากั๋นออกมาเนี่ยนะครับ ในมหาวิบากเนี่ยนะครับ ตี้ว่าเป๋นวิบากใหญ่วิบากหลวงเนี่ยนะครับ อันเป๋นธรรมตี้เอาไว้ใจ๊เตสน์กั๋นนะฮะ ในยามตี้มีคนต๋ายนะ เพราะว่าคนเฮาถ้าต๋ายไปนะ บางเตื้อเฮาก็ว่ามันเสี้ยงกรรมละ ถ้าป้ออุ๊ยแม่อุ๊ยต๋ายดีนะครับ อายุยืนยาว 80 90 ปี๋ ต๋ายบ่มีโรคภัยไข้เจ็บหยังมานะ ก็ถือว่าได้ใจ๊เวรใจ๊กรรมกั๋นมาเสี้ยงหมดละนะ เปิ้นต๋ายไปดีแล้ว ถ้าคนเป๋นพยาธิพะเยนนะ 3 วันดี 4 วันไข้ ต๋ายไปนะครับ เฮาก็ว่ามันป๊นเวรป๊นกรรมกั๋นไป ป๊นวิบากกั๋นไป ในเวลาตี้อันประสบอุบัติเหตุนะครับ แข้งหักขาฮ้าน เฮาก็ว่ามันบ่ฮู้ว่ามันเป๋นวิบากอะหยังนะ สักเตื้อได้มาอยู่มากิ๋นตวยกั๋น อยู่ตวยกิ๋น อยู่กิ๋นตวยกั๋นไปแล้ว ผิดหัวกั๋นตึงมื้อตึงวัน คนข้างบ้านเปิ้นก็ว่ามันบ่ฮู้มันเป๋นวิบากอะหยัง ได้เอาคนตึงสองเนี่ยนะฮะ มาอยู่มากิ๋นตวยกั๋น อันนี้ก็เป๋นเรื่องของวิบากครับนะฮะ คนเฮาตกอยู่ในวัฏจักรนะฮะ ตึงสามอย่างเนี่ยนะครับ ก็คือกิเลส กรรม วิบาก กิเลสก็ก่อหื้อเกิดก๋านกระทำนะฮะ คือมีกรรม เมื่อมีกรรมมีก๋านกระทำแล้ว บ่ว่าจะเป๋นด้วยกายกรรม วจีกรรม มโนกรรม ตางก๋าย ตางวาจา ตางใจ๋แล้วเนี่ยนะครับ มันก็ก่อหื้อเกิดวิบาก ก็คือผลของมันนะ เพียงแต่ว่าผลตั๋วนั้นนะครับ จะมาหื้อแก่เฮาเวลาไหน เวลาใดเต้าอั้นเองนะครับ เฮาก็บ่สามารถตี้จะฮู้ได้นะครับ ถ้าหากว่าอัน กรรมวิบากอันนั้นนะครับ มาหื้อมาตวยกับเฮาตันในช่วงเวลาใดนั่นนะครับ มันก็จะหื้อ แต่ถ้าหากว่ามันหื้อบ่ตัน มันก็จะเก็บละไว้นะครับ เก็บ เก็บ เก็บละไว้ แล้วถ้าหากว่าอันบุญของเฮามันเสี้ยง บุญของเฮามันน้อย อันกรรมวิบากอันนั้นก็จะตวยมาหื้อเฮาตันนะครับ เพราะฉะนั้นถ้าหากว่าบ่ใค่หื้อกรรมวิบากอันใดตังหลายมาตวยกับเฮาตันนะครับเนาะ บ่ใจ้ว่ามันจะหายนะครับ มันยังอยู่หั้นนะนะครับ มันก็มีอยู่หั้นนะ เพียงแต่ว่ามันบ่สามารถตี้จะหื้อผลกับเฮาได้ เพราะว่าเฮามีบุญ บุญเกิดจากก๋านอะหยังนะครับ ก็เนี่ยครับ หื้อตาน ฮักษาศีล เจริญเมตตาภาวนา นะ เฮาเยียะอย่างอี้ไปเรื่อยแล้วเนี่ยนะครับ บุญกุศลมันก็เกิดขึ้นกับเฮา เมื่อบุญกุศลเกิดขึ้นกับเฮาแล้วเนี่ยนะครับ อันกรรมวิบากตังหลายตี้เป๋นส่วนตี้บ่ดี มันก็บ่สามารถตี้จะหื้อผลกับเฮาได้ เมื่อบ่สามารถตี้จะหื้อผลกับเฮาได้ ชีวิตของเฮาก็อยู่ด้วยความสุขสงบร่มเย็นม่วนงันนะครับ ตึงในโลกนี้นะครับ ต๋ายไปแล้วก็ไปเกิดในสัมปรายภพแล้วเนี่ยนะครับ คือบ่ว่าจะไปตังหน้าเนี่ยครับ ก็จะไปเกิดในตางตี้ดี ก็คือขึ้นสู่เมืองฟ้าเมืองสวรรค์นะครับ เพราะฉะนั้นในเวลาตี้อันคนใก้ต๋ายเนี่ยนะครับ เฮาก็จะอันสังเกตหันนะครับเนาะนะครับ อันตังบ้านเฮานี่เวลาใก้ต๋าย บางคนก็อันเอาขันข้าวตอกดอกไม้ หื้อลูกหื้อหลานไปสุมาแก้วตังสามเหีย นะ ว่าอันใดตี้เกยล่วงเกินไปด้วยกายกรรม วจีกรรม มโนกรรม ก็ขอสุมาอภัย อันกับพระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์เหีย ก็เจื้อว่าบุคคลผู้นั้นก็จะไปเกิดในตางตี้ดีนะฮะ ยังบ่ปอเตื้อนะครับ นอกจากนั้นก็เอาตุ๊เจ้ามาเตสน์ธรรมหื้อฟังแถมนะครับ อันธรรมมหาวิบากตี้อู้จ๋ากั๋นมาเล่ากั๋นมาเนี่ยนะครับ เปิ้นว่าถ้าคนเป๋นพยาธิพะเยน 3 วันดี 4 วันไข้ เอาอันธรรมมหาวิบากมาเตสน์หื้อมันฟังเหีย ถ้าหากว่าอันมันจะป๊นกรรมวิบากอันนั้นนะ ได้ฟังธรรมนี้จบไปแล้วเนี่ยนะครับ มันก็หาย ถ้ามันบ่หาย มันก็ต๋ายนะ มีสองอย่าง บ่หายก็ต๋าย บ่ต๋ายก็หาย ตะเยียะนะครับ ทีนี้ตึงต๋ายตึงหายเนี่ยนะครับ มันก็อยู่กับวิบากนะ ของคนคนนั้น อันเนี้ยนะครับ เปิ้นว่าอันเป๋นธรรมมหาวิบากครับ วิบากใหญ่วิบากหลวงนะครับ ไปงานศพงานซากก็จะได้ฟังตุ๊เจ้าเปิ้นเตสน์นะ ถ้าบ่มาลัยโพธิ์ก็มหาวิบาก ถ้ามหาวิบากก็มหามูลนิพพาน นิพพานสูตรนะครับ อันเตื้อตังหน้านะครับ วันศุกร์ต่อไปจะได้เอาเรื่องของมูลนิพพานนะครับ หรือว่ามหามูลนิพพานนะครับ มาเล่ามาอู้มาจ๋าหื้อกั๋นฟังแถมนะครับ ซะเตื้อเฮาไปในงานแล้ว ไปในงานศพงานซากแล้ว มันบ่ได้ฟังกั๋นดีนะครับเนาะ เพราะว่าอะหยังนะครับ งานอย่างอั้นนะครับ มันเป๋นงานตี้ได้มาปะหน้าปะต๋ากั๋นนะครับ ปี้น้องบ้านเหนือบ้านใต้ได้มาอู้มาจ๋ากั๋น ก็เลยมานั่งอู้นั่งจ๋ากั๋นเนี่ยนะครับ แล้วก็สักเตื้ออันศพเปิ้นเอาละไว้บนบ้านปู้นนะครับ เครื่องก็บ่มีนะครับ นั้นเมื่อเครื่องก็บ่มี ก็เลยอันไปตุ๊เจ้าเตสน์นะ ก็ฟังก้าคนตี้เป๋นเจ้าภาพนะครับ ตี้อยู่ตังหน้าปู้นอย่างเดียวเนี่ยนะครับ เฮาอยู่ตังหลัง เฮาอยู่ตังลุ่มบ้านก็บ่ได้ยินทีนะครับ เมื่อบ่ได้ยินทีก็อู้กั๋น เมื่ออู้กั๋นเสียงมันก็ดัง ก็เลยบ่ได้ยินเข้าไปแถมนะครับ เอาไปเอามาอู้กั๋นแข่งกับตุ๊เจ้าเตสน์นะครับ ตุ๊เจ้าก็ว่าไป ศรัทธาอยู่ตังลุ่มก็อู้จ๋ากั๋นไปเนี่ยนะครับเนาะ เอานะครับ แข่งกั๋นสุนสันยุนยันกั๋นไป จ๋ำได้อย่างเดียวเต้าอั้นนะนะครับ พอมันจบลงต๋อนท้ายก็บังคมสมเร็จเสด็จเนี่ยนะครับ คนตังหน้าสาธุนะ ตังหลังก็สาธุตวยนะครับ สาธุอันนั้นก็ถ้าจะว่าจบเหียก็ดีอะอี้นะนะครับ อันปออันปั่นศีลปั่นปอนอย่างเสร็จเรียบร้อยแล้วก็นั้นปะต๊อนะ มันตึงอู้กั๋นได้เต๋มตี้แล้วนะครับเนาะ นะครับ อันนี้เป๋นสาระธรรมกำเมืองครับ ตี้มาเล่ามาอู้มาจ๋าหื้อกั๋นฟังนะครับ วันนี้ฟังกั๋นกับมหาวิบาก แล้วก็ฟังเพลงกั๋นไปตวยนะครับ วันนี้เอาเพลงของอาจารย์มโนเพชรนะครับ ศิลปินผู้ล่วงลับไปแล้ว มาเปิดหื้อกั๋นฟังนะครับ เพราะว่าเพลงอันนี้ฟังเมื่อใดเมื่อใดก็ยังม่วนอยู่นะครับ ครับ ก่อนจะนำรายการนี้จากไป ฟังแถมสักเพลงก่อนนะครับเนาะ อันนี้มันเปิงกับยามค่ำยามแลง ยามตี้ก่ำลังจะไปเซาะว่าหากิ๋นกั๋นอยู่นะครับ ประเดี๋ยวนี้ยังบ่ฮู้นะครับว่าจะกิ๋นอะหยังดีนะครับเนาะ นะครับ ก็ฟังเพลงของกิ๋น แลงอย่างอี้นะครับเนาะ นะครับ ก่ำลังเซาะว่าหากิ๋นกั๋นอยู่นะครับ บ่ฮู้ว่าจะแก๋งอะหยังกั๋นดีนะครับเนาะ ฟังของกิ๋นคนเมืองไปเรียบร้อยแล้วก็น่าจะได้แล้วนะครับเนาะ นะครับ เอาอะหยังนะครับ หน่อนะครับ โอ้ หน่อกับน้ำปู๋ยามนี้นี่มันตึงลำนะฮะเนาะ น้ำปู๋ออกใหม่นะครับ แล้วก็อะหยังสะปะสะเปดแถมนะครับเนาะ ถ้าเป๋นป้อจายนี่บ่กึ๊ดเติงหาหยังนะครับ ลาบอย่างเดียวเต้าอั้นนะนะครับ อันเรื่องกิ๋นเรื่องว่านี่ตึงบ่ว่านะครับ บางทีเฮาเข้าไปในกาด โอ้ เตียวตั้งแต่หัวกาดสุดปู๊นนะครับ อันปิ๊กไปปิ๊กมาสองรอบสามรอบยังบ่ฮู้ว่าจะกิ๋นหยังดีเตื้อนะครับ อันนี้ก็ มันก็อย่างว่านะครับเนาะ นะ ของนี่มันของมักใผมักมันนะครับ เตื้อเตียวเซาะผ่อกอยไปก่อนนะครับ สาระธรรมกำเมืองครับ วันนี้อยู่เป๋นกู้เป๋นกิมกับเจ้าปี้นายน้องของเฮาจ๋นมาเถิงเวลาเนี้ยนะครับ 5 โมงแล้วนะครับ จะ 5 โมงกั๋นไปละ ก็ต้องขอนำรายก๋านอันนี้จากเจ้าปี้นายน้องของเฮาไปนะครับ ด้วยเวลาเพียงแต่อี้ก่อนนะครับ วันนี้เฮามีตึงสาระนะครับ จากมหาวิบากธรรมตี้เอาไว้เตสน์กั๋นในงานศพ นอกจากนั้นก็ฟังเพลงกั๋นม่วนๆ งันๆ กั๋นไปตวยนะครับ อันนี้ก็เป๋นสาระธรรมกำเมืองครับ จากผมวิโรจน์ อินทนนท์นะครับ ตี้ได้มาอู้มาจ๋ากับเจ้าปี้นายน้องของเฮาในวันนี้นะครับ วันนี้เวลาหมด หมดเวลาไปแล้วนะครับ ก็ขอนำรายก๋านอันนี้จากเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงแต่อี้ก่อนนะครับ จะไปลืมนะครับ 104.5 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ คลื่นเนี้ยนะครับ เฮาปิ๊กมาปะกั๋นตี้นี่ตึงวันตึงวันครับ วันนี้ก็ขอจากเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงแต่อี้ก่อนนะครับ โชคดีเป๋นของเจ้าปี้นายน้องเฮาจูผู้จูคนครับ